แม่ออกศรัทธาจุ๊ผู้จุ๊คน คน ขอนอบน้อมบังคมกราบนบ ไหว้ตี้เคารพแก้วสามประก๋าน สมเด็จปุทธะพระตุ๋นศักดิ์สวรรค์ พระธรรมบาลกำสอนตันเจ้า สังฆะพระสงฆ์ตุ๋นสืบเก๊าเหง้า ศาสนาเฮาปุทธะ ปิตามารดาอาจาริยะ ผู้ปิ๋นครูแก้วสอนดี ตูข้ามอนไท้ขอเอาวจี มาปิ๋นกลอนว่าตี้โบราณเข้าส่อย ตางดงบุปผามาลาดอกน้อย น้อมถวายวันตาตันไท้แลเหย ขอยกมือ 10 นิ้ว ถวายความเคารพปู๋จาบารมีธรรม แห่งองค์พระสัมมาสัมพุทธเจ้า บรมครูเก๊าเหง้าแห่งหมู่เฮาจาวพุทธตันตังหลาย ถวายความเคารพปู๋จาบารมีปฏิปทา อันงดงามยิ่ง ยังพระมหาเถรานุเถระ ท่านเจ้าคณะ ท่านพระสังฆาธิการ จุ๊ตุ๋นจุ๊องค์องค์ ด้วยความเคารพ ขอไหว้หน้าเจริญปอน เจริญสุข บรรดาญาติโยม สาธุชน พุทธบริษัท ทุกคนทุกท่าน ในวันนี้ยินดีต้อนฮับ กู้ผู้กู้คน เข้าสู่ในช่วงของรายการวาทะธรรมกำยอง ดำเนินรายการโดยลูกพระอาตมภาพ พระสมุกฤษณ์ นิธิทัศน์ ตุปีเค ตุ๊หลงวัดสะปุงน้อย อำเภอป่าซาง ละปูน กับพระประพันธ์ จันตธีโร วัดมงน้อย ประคับประคองฉลองศรัทธา นำเอารายการอันเป๋นตี้ละเมาเอาใจ๋ เป๋นบทกลอนสอนจิต เป๋นเครื่องพินิจในใจ๋ แนะนำบอกต่อเสริมต่อหื้อกับบรรดาโยมป้อโยมแม่อันเป๋นตี้ฮัก กู้ผู้กู้คน ผ่านเฟซบุ๊ก และผ่านวิทยุคลื่นความถี่ 104.50 เมกะเฮิรตซ์ วิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม วัดฝายหิน จังหวัดเจียงใหม่ เมตตาอนุเคราะห์เกล้ากระผมตึงสองต๋น โดยท่านอาจารย์ ท่านพระครูสมุวิสุวัฒน์ วรกิจโจ ผู้อำนวยการสถานีได้เมตตา หื้อเกล้ากระผมอาตมภาพสองต๋น มาพบปะ เอานำธรรมกำสอนเนื้อหาสาระวาทะธรรมต่างๆ สื่อสารผ่านภาษากำยองป่าซางละปูน หื้อกับบรรดาโยมป้อโยมแม่ศรัทธาสาธุชนทุกคนทุกท่าน ได้มนจิตมนใจ๋ ได้เอาสิ่งต่างๆ เหล่านั้นมาปรับปรุง พัฒนา เพิ่มเติมเสริมแต่ง หื้อตุ๋นโตได้เกิดสติปัญญา เกิดคุณ เกิดบุญ และเกิดบารมีในตี้สุด ญาติโยมศรัทธาตี้ฮับชมทั้งภาพ ทั้งเสียงผ่านเฟซบุ๊กของตางสถานี และของตางเฟซบุ๊กเพจต่างๆ เสียงต๋ามสายหอกระจายข่าว ทุกตี้ทุกทาง เจริญพรต้อนฮับอย่างเป๋นทางก๋าน เช้าวันนี้ เสาร์ตี้ 20 เดือนพฤศจิกายน 2564 เดือนหน้าก็เป๋นวาระของเทศกาลสิ้นปี๋แล้ว ก็คือเดือนธันวา ญาติโยมศรัทธาตังหลาย ตะวานี้ก็เป๋นตี้ม่วนอกม่วนใจ๋ ละเมาเอาใจ๋ ประเวณีเดือนยี่เป็ง ลอยกระทง วันเพ็ญเดือน 12 15 ค่ำ มาจุจอดฮอดเถิงเติงตันบรรดาป้อแม่ศรัทธา ป้อออกแม่ออก ฆราวาสญาติโยม ตี๋นจองห้องวัด จุผู้จุคน แต่โดยเทศกาลบวกกับสถานก๋ารณ์โควิด 19 ก็ทำหื้อบางสถานตี้ บางอย่าง บางสิ่งอาจจะเจือจางไป แต่ทั้งนี้ทั้งนั้น เฮาก็บ่เลยเพิกเฉย บ่ละยังฮีตเก่าฮอยเดิมของครูบาอาจ๋ารย์และคนเฒ่าคนแก่ ป้อแม่ป้อหม่อนแม่หม่อน หลายสถานตี้มีก๋านตกแต่งประดับประดาเชิญ ปี้น้องศรัทธาสาธุชน ประชาชนสาธุชน มาแขวนโคมปู๋จา ปุทธปู๋จากั๋น อันเป๋นต้นว่าลานพระบรมธาตุหริภุญชัย วัดพระธาตุหริภุญชัยวรมหาวิหาร เมตตาโดยพระเดชพระคุณพระเทพรัตนนายก เจ้าคณะจังหวัดละปูน ลานพระนางเจ้าจามเตวี กษัตรีแห่งเมืองหริภุญชัยละปูน เมตตาอนุเคราะห์โดยองค์การบริหารส่วนจังหวัดละปูน หรือว่า อบจ. ละปูน ตลอดจ๋นเถิงจังหวัดเจียงใหม่ก็มีหลายๆ วัด หลายๆ สถานตี้ ตี้เป๋นส่วนก๋าง เช่น ตี้ปอซาปอฮู้ก็วัดบ้านท่อ เปิ้นก็เปิดโอกาสหื้อกับญาติโยมศรัทธามาแขวนโคมปู๋จากมไฟผางผะตีดมูลตี๋นกา และหลายวัดหลายวาก็เตสนาธรรม ตั้งธรรมหลวงมหาจาตุเวสสันดรจาดก 13 กัณฑ์ เป๋นประเพณีประจ๋ำปี๋ตี้โมนงันสันเล่า หาตี้ไหนบ่ได้เต้าภาคเหนือ เต้าล้านนาบ้านเฮาเมืองเฮาแล้ว หลายวัดหลายวา มีบางอย่าง บ่มีบางสิ่งก็ แต่ก็บ่เกยจะเลยจะละ ปี้น้องศรัทธาก็มีก๋านก่อเจดีย์ทราย ไปลอยกระทง อธิษฐานลอยกระทง ปู๋จาพระแม่คงคา ไปฟังน้ำฟังธรรมในวัดในวา ซ้าเข้าบาตร อย่างตางป่าซาง ก็มีกิจกรรมนำบุญหลายๆ อย่าง เช่น วัดสะปุงน้อยนี่ก็ ตี๋ 5 มีก๋านพิธีถวายข้าวมงคลมธุปายาส 49 ก้อน หรือว่าข้าวติ๊บ 49 ก้อน ถวายเป๋นปุทธปู๋จาเนื่องในเดือนยี่เป็ง อันนี้เป๋นฮีตฮอยประจ๋ำปี๋ ฮีตฮอยตี้สืบทอดกั๋นมายาวนานเหลือเกิน วันเดือนยี่เป็งมานี่นะ ยี่เป็งมาแล้วเนี่ย เปิ้นก็จะประกาศหื้อกับศรัทธาญาติโยมมาถวายข้าวมธุปายาส หรือว่าข้าว 49 ก้อน ถามว่าเปิ้นเยียะจาใด ฮีตฮอยตังปี้เปิ้นก็มีควัก คนเฒ่าเก่าเปิ้นตะแป๋งควัก กะไปแป๋งควักก็เอาใส่ถ้วยใส่จานก็ได้ง่ายๆ แล้วก็ปั้นข้าวนึ่งเนี่ย ข้าวสุกเนี่ยนะ เป๋น 49 ก้อน แล้วก็เอาน้ำเผิ้ง น้ำเผิ้งแต๊นะ บ่ใจ้ว่าน้ำต๋าลผสมนะ น้ำเผิ้งหยอด หยอด หยอดหื้อครบตึง 49 บางคนเปิ้นก็เอาน้ำต๋าลก้อนใส่ไปตวย บางคนใส่น้ำเผิ้งแล้วปอ เอาก้วยสุกใส่ไว้แหม ฝาน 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 เป๋นแว่น เป๋นแว่น ใส่ปกหน้าไปแหม แล้วก็มีเตนนึ่งเล่ม มีธูปนึ่งเล่ม หรือบางคนก็บ่มี อันนี้เป๋นหิ้งห้อยของตางอำเภอป่าซาง บ่ทราบแล้วก็บ่ฮู้ว่าตังใดบ้านใด ยังมีหิ้งห้อยอันนี้ก่อ ตานข้าว 49 ก้อนนี่นะ ข้าวติ๊บนี่นะ ญาติโยม ตานข้าวติ๊บ 49 ก้อน บ่ฮู้ว่าจะมีหรือว่าบ่มี จะใดก็ บึดนึ่งก็เอิ้นตักตายกั๋นมา โทรอู้จ๋ากั๋นเน่อ ใผฮู้ว่าหิ้งห้อยตังใดมี มี บ่ากองตานข้าว 49 เป๋นข้าวติ๊บเรียบร้อย 6 โมงโดยประมาณ ศรัทธาญาติโยมป้อขาวแม่ขาว อุบาสกอุบาสิกามาส่าข้าวใส่ข้าวบาตร มาทำบุญตักบาตรกั๋นในวัด มาทำบุญตักบาตรไหว้พระ สมาทานศีล ฮับศีล ฮับปอนเป๋นตี้เรียบร้อยแล้ว ปิ๊กบ้านปิ๊กหอเฮือนตลอดทั้งวัน ก็มีกิจกรรมภายในหมู่บ้าน สามัคคะสามัคคีกั๋น โดยก๋านประกวดเจดีย์ทราย นี่ ปกติของสะปุงน้อยนี่จะมาเปาะกั๋น มารวมตั๋วกั๋นหน้าวัดตึงหมดเลย ทุกหลังคาเฮือน แต่ว่าปี๋นี้คิดโวโควิด นี่ บ่สามารถมารวมตั๋วกั๋นได้ เปื้อความสบายใจ๋ เปื้อความปลอดภัย จึงแยกหื้อกับญาติโยมศรัทธาไปเปาะกั๋นแต่ละโหมด สะปุงน้อยมีสี่โหมดหลวง ก็ไปเป๋นโหมด เป๋นโหมด เป๋นโหมด โหมดใผโหมดมันสี่โหมด แล้วก็มาก่อเจดีย์ทรายสามัคคีกั๋นในโหมด โหมดไหนก็บ่ต่ำกว่า 70-80 คน 70-80 60 70 บ่อั้นน่ะ แป๋งวันค่ำวันค่ำ ประดับประดากู้สิ่งกู้อย่าง ตกคืนมายังบ่ประกาศผล มานั่งฟังน้ำฟังธรรม อันนี้ฮีตฮอยสะปุงน้อย สปน เน่อ ญาติโยมเน่อ แต่บ้านอื่นวัดอื่นอาจจะเหมือนกั๋น เพราะว่าฮีตเก่าฮอยเดิม หรือว่าฮีตฮอยประเพณีมันเหมือนกั๋น แป๋งเจดีย์ทรายเรียบร้อย เล้งหยังกิ๋นอิ่มหนำสำราญเรียบร้อยปุ๊บ ประมาณ 1 ทุ่ม เปิ้นจะปากั๋นกู้โหมดนะ ญาติโยมคนเฒ่าคนแก่เปิ้นก็จะปากั๋นมาวัด มานั่งฟังธรรม อานิสงส์ผางผะตีดสีทรายโกมไฟ ปู๋จาผางผะตีด ตะวานี้ได้จัดกิจกรรมผางผะตีด จุดผางประทีปพุทธบูชา 1,000 ดวง ก็นับได้มี 1,400 กว่าดวง ญาติโยมเอามาหื้อมาฮอมกั๋น ก็จุดหน้าลานวัด ถวายเป๋นพุทธปู๋จา จุดพร้อมกับเตสน์ธรรม พอเตสน์ธรรมปั๋นปอนหยังเรียบร้อย อายุ วัณโณ สุขัง พลัง จบ อิตัง ยังกิญจิ หยาดน้ำสลายโต๋ จิ บ่สลายโต๋เน่อ ป่อยวาวโฮมสามแก่น จิบอกไฟดอกแก่นหลงสี่แก่น เป๋นก๋านเปิดงานในวัด เสร็จเรียบร้อยก็ปุ๊บก็ปากั๋นเตียวไปในหมู่บ้าน ไปผ่อ ไปอู้ ไปชม ไปหื้อก๋ำลังใจ๋ ไปอู้ ไปจ๋า ไปม่วนกั๋น ไปตัดสินปั๋นก๋ำลังใจ๋เจดีย์ทราย แล้วก็ปิ๊กเข้ามาในวัดอย่างเก่านะ รีเทิร์นปิ๊กเข้ามาในวัดอย่างเก่าประมาณ 3 ทุ่ม ปะหลงประกาศเสียงต๋ามสาย ประกาศผลก๋านก่อเจดีย์ทรายภายในหมู่บ้าน มาฮับรางวัลในวัด อาตมาภาพเป๋นผู้มอบรางวัล มาฮับรางวัล คนโหมดนี้ได้ตี้นึ่ง ตี้สอง ตี้สาม ตี้สี่ มากไปกว่ารางวัล ก็เป๋นก๋านสร้างก๋ำลังใจ๋และฮักษาฮีตฮอยเดิม พอฮับรางวัลเรียบร้อยปุ๊บ ฮับศีลฮับปอนแหมรอบนึ่ง ปั๋นปอนปุ๊บก็ปิ๊กบ้านใผบ้านมัน โหมดใผโหมดมัน สลายโต๋ นี่เป๋นฮีตฮอยและประเพณีของ วสปน วัดสะปุงน้อยป่าซางเน่อ พ่อแม่ศรัทธาญาติโยมตังหลาย ได้ทำกั๋นมาเป๋นประจ๋ำ เยียะกู้ปี๋ เป๋นฮีตฮอยจะเยียะ ทำมา ทำมา บ่ละบ่เลยบ่ขาด ดังนั้นแล้ว นึ่ง เฮาเป๋นก๋านเชื่อมความสัมพันธ์ ความสัมพันธ์ระหว่างบ้าน วัด และก็ราชการ ตะวานี้ขออนุญาตประกาศ มีท่าน สส. สถาพร มณีรัตน์ ได้มาร่วมเป๋นประธานในพิธีตวย แล้วก็มีหน่วยงานเทศบาล ตลอดจ๋นเถิงหลายๆ หน่วยงาน กำนัน ปะหลวงบ้านแต่ละบ้านเปิ้นก็มากั๋น อันนี้เชิงความสัมพันธ์ ประอู้จ๋ากับญาติโยมศรัทธาไว้ปอสมควรเนาะ ก่อนแต่จะอู้จ๋าแล้วก็นำเสนอสิ่งต่างๆ กับ พร้อมกับตุ๊ปี้แดงโมงน้อย อาตมาภาพขออนุโมทนาบุญกิ๋นบุญตานเน่อ ตี้ตะวานี้อาตมาภาพได้ไลฟ์สด จัดในก๋านโขงวัฒนธรรม เตสนาธรรม และจุดผางผะตีดปู๋จา เปิดบุญหื้อกับญาติโยมได้ร่วมทำบุญออนไลน์ ก็มีญาติโยมฮอยฮอม เป๋นเจ้าภาพฮอยฮอมกั๋นเตสน์มา หลายท่านหลายคน อาจจะประกาศบ่หมด โดยมันหลายอย่าง แล้วก็เวลาโดย พอตี้จะจ๋ำได้ก็มีโยมแม่ครูเหรียญทองจันที นี่ อันนี้เป๋นเอฟซีประจ๋ำ ก็แม่ครูเหรียญทองนี่เปิ้นได้ถวายปัจจัย 200 บาท ถวายกั๋นเตสน์ 200 บาท อนุโมทนาเน่อ พร้อมกั๋นนี้ก็มีโยมเฉลียวมุ้ยเรืองศรี 100 บาท แล้วก็มีญาติโยมศรัทธาผู้ไม่ประสงค์ออกนามอีกหนึ่งท่าน อีกหนึ่งครอบครัว หนึ่งคณะ อันนี้โอนปัจจัยบูชากัณฑ์เทศน์ 6,300 บาท เอ้ย 6,200 บาท อนุโมทนาเน่อ แล้วก็มีญาติโยมหลายท่านหลายคนได้ถวายปัจจัยในก๋านปู๋จาผางผะตีด ปู๋จากัณฑ์เตสน์ทั้งในและนอกหมู่บ้าน ถือว่าเชื่อมความสัมพันธ์ ระบบทันสมัยยุคโควิดนี่ญาติโยม อะหยังก็โก๋หมด บ่าเดี่ยวนี้ตะวานี้อาตมาภาพก็เข้าไปผ่อ ลอยกระทงออนไลน์ ตัดหน้าเฮาใส่ ตัดหน้าแฟนใส่ คนนั้นคนนี้ใส่ ลอยกระทงเวียนเทียนกั๋น ก็น่าฮักไปอย่าง อันนี้เป๋นก๋านปรับเปลี่ยนต๋ามยุคสมัย เมื่อมันมีโควิด บ่สามารถจะใกล้ชิดไปมาหาสู่กั๋นได้ ก็ใช้ระบบออนไลน์เทคโนโลยีหื้อเป๋นประโยชน์ คนเฒ่าคนแก่อยู่บ้านก็ได้ฮับ ตุ๊เจ้าพระเณรเองก็ผ่านสื่อออนไลน์ อันนั้นขออนุโมทนา อาจจะประกาศเจ้าภาพบ่ครบเน่อ ขอสุมาอภัยตวยเน่อ เอาละ ญาติโยมศรัทธา วันนี้ฮีตฮอยี่เป็ง บ้านเฮา เมืองเฮา วัดเฮา ผ่านมา วันนี้ยังหลงเหลือฮีตฮอยร่องรอยประเพณีอยู่ วันนี้เป๋นวันสุดท้าย หลายวัดหลายบ้าน เปิ้นก็มีตั้งธรรมโหลงวันนี้ก็มี แต่เทศกาลกฐินสิ้นสุดลงตะวา 19 พฤศจิกาเป๋นตี้เรียบร้อย ตั้งแต่ 20 พฤศจิกาคือวันนี้เป๋นต้นไป เถิงสิ้นปี๋ ปี๋ใหม่ ปี๋หน้า ปี๋ 65 มกรา กุมภา มีนา เมษา พฤษภา เถิงออกวาสา เป๋นผ้าป่าอย่างเดียวเท่านั้น ไม่มีกฐินแล้ว หมดตั้งแต่ตะวาละ บุญเกิดยิ่งใหญ่ไพศาล กฐินนัตถรกิจเกิดขึ้นแล้วญาติโยมเน่อ ปี้น้องศรัทธา วันนี้ ปกิณกะสัพเพเหระ นำเสนอข้อคิดอู้จ๋า อยู่กั๋นอย่างปี้ ดีกั๋นอย่างน้อง ปรองดองเหมือนญาติ นำเสนอกับตุ๊ปี้แดงทุกสิ่งทุกอย่าง ก็จะเอามาฝาก เอามาหื้อกับโยมพ่อโยมแม่ทุกคนทุกท่าน เปื้อเป๋นก๋ำลังใจ๋ เป๋นสะพานบุญ และก็เปื้อตี้จะได้เป๋นใบบุญเบิกตางสร้างความดีในโอกาสต่อไปนะครับ สิบนิ้ววันตา ขอกราบไหว้สามายังครูบาอาจ๋ารย์จุรูปจุต๋นตี้ก่ำลังสดับฮับฟังอยู่ในขณะนี้ ขอเจริญสุขเจริญธรรมจงบังเกิดมีแด่ต้านสาธุชน พุทธบริษัทจุผู้จุคน วันนี้ก็นึกว่าบางคนบางครอบครัวก็ยังบ่ตื่นเต๊อะ เพราะว่าหนักตะคืนเนาะ ตะคืนนี้ โอ้ย มนต์งานสันเล่ากั๋น กู้บ้านกู้จอง ฟังไปตางใดก็บุ้มบุ้มบั้มบั้ม โอ้ เป๋นดีมนต์ดีงัน ก็ยังดีศรัทธาญาติโยมตังหลาย ประเพณีเก่าๆ ประเพณี ดั้งเดิมของเฮา จะไปหื้อมันหาย จะไปละไปลืม บ่ว่าจะเกิดหยังขึ้นก็ต๋าม แต่หื้อเฮาระวังโต แต่ว่าประเพณีของเฮา เฮาก็ต้องอนุรักษ์กั๋นเอาไว้ เพราะว่าเฮา เปิ้นเจ้นป้อ เจ้นแม่ เจ้นปู่ เจ้นย่า เปิ้นอนุรักษ์สืบต่อกั๋นมา เฮาก็ต้องสืบต่อกั๋นไปเจ้นลูกเจ้นหลาน เพราะว่าก่อนเฮาบ่สืบต่อ บ่ทำ หรือว่าบ่โก๋หั้นโก๋นี่เลยบ่สืบต่อ มันก็จะสูญหายกั๋นไป เพราะฉะนั้นแล้วเนี่ย เล็กๆ น้อยๆ เนาะ ทำได้ อันไหนตี้เฮาทำได้ เฮาก็ทำไป บ่ใจ้ว่า โอ๊ย โก๋นี่โก๋เกินไป จ๋นติดชนิดตี้ว่าโก๋จ๋นบ่อยากออกไปไหนแล้ว อันนั้นมันก็เกินเหตุไป หื้อเฮาระวังโต โก๋ได้แต่ระวังโต มีก๋านระวังโต ใผตี้ ต๋อนนี้เปิ้นวัคซีนนี่เปิ้นมากั๋นนัก แล้วก็ใผตี้ว่าบ่ได้ฉีดเต๊อะ ก็ไปฉีดไปนี่กั๋นได้ ต๋าม ติดต่อตาง อสม. หรือผ่านตางอนามัยก็ได้ ก็ลงจื้อลงเสงกั๋น ป้องกั๋นเอาไว้ เพราะว่าอย่างน้อยนี่เฮามีภูมิต้านทาน เฮาไปไหนเฮาก็สบายใจ๋หน่อย แต่เฮาก็บ่ลืมในก๋านตี้จะพกเจลหรือว่าหน้ากากของเฮาติดโตเฮาไปตวย ก๋านระวังเนี่ยดี แต่จะไประแวงเกินไป ก่อนเฮาระแวงเกินไปเนี่ย มันจังหลอนนะ สังเกตผ่อเต๊อะศรัทธาญาติโยม ก่อนเฮาระแวงเกินไป มันตึงหลอน มันตึงโก๋หั้นโก๋นี่ อะหยังหน่อยตึงบ่ได้ มันก็เลยก๋ายเป๋นคนตี้ว่า โหหดไปเลยเนาะ เพราะฉะนั้นแล้วเนี่ย หื้อเฮาระแวดระวังได้ แต่อย่างตี้ว่า อันไหนตี้เป๋นประเพณีเก่าๆ ของเฮา เฮาก็ต้องอนุรักษ์ เฮาต้องสืบต่อกั๋นไป เจ้นลูกเจ้นหลาน เพราะว่าลูกหลานเปิ้นจะได้มาผ่อ มาฮู้ มาอู้ มาเอ่ย มาเฮียนฮู้ตวยว่า อ๋อ อันนี้เป๋นประเพณีดั้งเดิมของตังล้านนาบ้านเฮา ว่าเปิ้นมีก๋านจุดผังประตีปอย่างตี้ตุ๊ปี้เคเปิ้นได้บอก ประเพณีอย่างอี้เฮาสมควรอนุรักษ์กั๋นเอาไว้ ไปหื้อมันสูญหาย ศรัทธาญาติโยม อย่างวัดโมงน้อยก็เหมือนกั๋น ก็มีจัดก๋าน มีก๋านจัดโกมแข่งบ้องไฟนี่ บ้องไฟเป๋นโหมด เป๋นโหมด โหมดใผโหมดมัน เจ็ดโหมด ตะวานี่ ตะคืนนี่ โอ้ย บุ้มบุ้ม บั้มบั้ม โซ่โซ่ ซ่าซ่า โก๋ก็โก๋ ใค่ผ่อก็ใค่ผ่อ ก็เลยลุ้นตวยเปิ้นหั้น เออ เป๋นดีม่วนดีงัน เนี่ย มันม่วนมันงัน คนเฒ่าคนแก่ ละเอ็กละอ่อน เปิ้นก็จะได้ผ่อ แล้วก็จะได้ติดสอยห้อยต๋าม หรือว่าจะสามารถตี้จะนำไปสืบต่อประเพณีของเฮาได้ ก็ขอฝากศรัทธาญาติโยมกั๋นเอาไว้ เอาละ วันนี้เฮาจะมาอู้มาเอ่ยกั๋น สัพเพเหระเกี่ยวกับเรื่อง มีธรรมะตี้จะเอามาแฝงเป๋นข้อคิดหื้อศรัทธาญาติโยมตวย วันนี้เฮาจะเอามาอู้กั๋นเรื่องอะหยัง เดี๋ยวท้ายรายก๋านเฮาจะมาเปิดสายหน้าไมค์หื้อศรัทธาญาติโยมเนี่ยได้มาอู้มาเอ่ย ได้มาเล่าความประทับใจ๋กั๋นว่าตะคืนเป๋นอย่างใดกั๋นพ่องแต่ละบ้าน นี่เอามาเล่าสู่กั๋นฟัง มันก็ม่วน เป๋นก๋านแลกเปลี่ยนกั๋นเนาะ ศรัทธาญาติโยม เกมกั๋นเอาไว้ เดี๋ยวท้ายรายก๋านเฮาจะเปิดสายหน้าไมค์ศรัทธาญาติโยมเนี่ย มาเล่าประสบก๋ารณ์เรื่องตะคืนว่า เป๋นใดพ่องตี้วัด เป๋นอย่างใดพ่อง วัดใผเป๋นอย่างใด จัดอะหยังอย่างใด หรือว่า เอ้ย นั่งลุ้นอยู่กับบ้าน ผ่อได้ยินเสียงบึ้มบึ้มบั้มบั้ม เออ อันก็ดีเหมือนกั๋นนะ คนเฒ่าคนแก่ไปไหนบ่ได้ อ่ะ ก็ท้ายรายก๋านเฮาจะมาอู้มาเอ่ยกั๋น ญาติโยมศรัทธาตังหลาย อาตมาภาพจะนำค่าวเดือนยี่เป็ง ครับ เอามาแลกเปลี่ยน มาอู้มาจ๋า สืบฮีตสานฮอยของครูบาอาจ๋ารย์บ่าเก่า ว่าเดือนยี่เป็งนี่เปิ้นแต่งมาเป๋นค่าวเป๋นเคอจาใด เป๋นจ้อยเป๋นซอ ญาติโยมฟังผ่อเน่อ ใผมีก็เก็บไว้ จะเดียวก็มาแลกมาเปลี่ยนมาอู้ มาโหนโหโมนมาจ๋าตวยกั๋นหน้าไมค์ ญาติโยม ประมาณสัก 9 โมงเกิ่ง เฮาก็จะได้เปิดสายหน้าไมค์เน่อ ญาติโยมเน่อ เปิ้นบอกว่าคืนงามเปล่งฟ้า หมู่ดาวขาวผ่อนหนาวมาออนจร เหมยมุกมนฟ้า ผีปุงไต้สอย วาบสีแจ่มฟ้า เสงก๋องปู๋จาตุ้มๆ เสงตุ๊เจ้าสูตรมนต์ ใจ๋ก็จื้นจุ่ม ครกหมองก้องกับโขงเมิง เดินยี่ปิงมาแล้ว แม่แก้วคำเหลิง ปากั๋นก่อไฟก่อเฟิง ปากั๋นต๋ำข้าว ห่อจ๊อกห่อนึ่ง ตึงนึ่งตึงเจ๊า บ่าวสาวเจ้าบ้านเกมบุญ เดินยี่ปิงนั้น ตึงเจ้าตึงขุน ฮู้สิพระคุณธรรมหลวงต่อตั้ง พระเวสสันดร ตานบ่สะหลั้ง ตังลูกตังเมแลรถ ตานจ๊างตานม้า บ่เหิดบ่งด พระพุทธพจน์บอกนา มหาจาตินี้สุดต๊ายแล้วหนา ได้ผาถนาเป๋นปุทธเจ้า ตั้งตัดสะกอนละกอนปิ๊กเข้า ตึงหกพระเจ้าคืนเมิง ประชาน้อมนับโห่ฮับจอมเจิง จิบอกไฟงามเฮิง เฮอยายปิ๊นถ่อย กมลมกมไฟ พระตรีแขวนห้อย เสงพระธรรมลอยโตปื้น ล้านนาบ้านเฮา ก็ดีครึกครื้น สนุกโมนลิ่นยี่ปิง ลอยกระทงนั้นเปิ้นมากะเก๋ง สนุกครื้นเครงบ่เหมือนมานี่ สมัยพัฒนาปากั๋นผีหลี่ ต๋ามโฆษณาของเมืองกอกเนอ เดินยี่ปิงนั้นเฮาบ่ฟุ้งเฟ้อ ปากั๋นเข้าวัดฟังธรรม จิบอกไฟน้อยบ่ทบต๋มต๋ำ ลอยเคราะห์ยมยำนำลงน้ำแม่กว้าง บ่าวมาปะสาว ดาวเดินเลินบัง ลบแสงบังเงาส่งยิ้ม ป๊นเคราะห์ป๊นโศก ยามดาวปุ้มปิ้ม ฮักอ้ายจิ่มเต๊อะนายเหย เดินสามสี่นี้ อ้ายจักผายเผย จะไปขอเจยคันเติงเถิงบ้าน ปิ๊นไปเจ้านา แม่โบไหวก้าน ลูกหลานต๋านเต้าติมเมือง ตานธรรมมหาจาติปี๋นี้ เปิงบุญผ้าเหลือง ได้โห่นั้นเนือง ปากั๋นแต่งงานเน่อเจ้า แต่งงานเน่อเจ้า ตบท้ายด้วย จุบ่าวจุสาวเปื้อไปแต่งงานญาติโยม อันนี้เปิ้นบอกว่าเป๋นข่าวฮำกำเคอบ่าเก่า ในงานประเพณียี่ปิงลอยกระทง ล้านนาเฮามันบ่หื้อเหิดหายแห้งไปญาติโยม เพราะฉะนั้นแล้ว วันนี้อย่างตี้บอกไป ก็จะมีเทศกาลยังตกยังค้างอยู่ ในก๋านห้อยโกมประดับประดาตกแต่ง ก่อเจดีย์ทรายก็จะมีวันนี้เหมือนกั๋น หลายวัดหลายบ้าน อย่างตะวา ในบ้านนึ่งของป่าซาง เปิ้นประกวดก่อเจดีย์ทราย ประกวดกระทง ประกวดแหมอย่างนึ่งเป๋นพิเศษ แม่ฮ้างสาวดวงดี อ๋อ แม่ฮ้างสาวดวงดี หรือว่าแม่เฮิน ประกวดแม่เฮิน เปิ้นเอามาประกวดว่า ตะคืนนี้ผ่อเปิ้นไลฟ์สด 40 กว่าคนน่ะ แม่เฮินน่ะ ธโมสังโฆ เอามา แสดงว่าป้อจายมันเข็ง นั่นเนาะ เอามาประกวดกั๋น เปิ้นวัดกั๋นว่าความสามารถสามอย่างว่า อ๋อ นึ่ง หื้อฟ้อนเจิง ฟ้อนเจิงตบบ่าผาบนี่ ตุ๊แดงฮู้จักแหละ ตบบ่าผาบ อย่าเกิดบ่ตัน เออ ว่าไปเลย สมัยบ่าเก่าแล้ว ตบบ่าผาบนี่นะ เฮายังฮู้จัก ตบผาบนี่ฟ้อนเจิง ฟ้อนลาย ญาติโยม ฟ้อนไกลายเนี่ย ตบผาบ สอง เปิ้นหื้อประกวดนุ่งสิ้น แม่เฮินต้องนุ่งสิ้นงาม ใส่ห้างงาม อย่างตี้สาม เปิ้นประกวดตอบคำถาม อู้ยองว่ะ อ๋อ อู้กำยองแล้วก็ตอบคำถามมนต์ สุดท้าย อย่างตี้สี่ ใบหน้างามหรือบ่งาม เปิ้นบ่สนใจ๋ เปิ้นบอกว่าหื้อเอาสามอย่างเนี่ยเป๋นตี้เปิงตี้วัด นี่ญาติโยม เป๋นก๋านอนุรักษ์ฮักษาแล้วก็เอาสิ่งใหม่ๆ เข้ามาโดยบ่หื้อมันเงียบมันเหงา นี่ก็ดีเหมือนกั๋นญาติโยมเนาะ ตุ๊ปี้แดงว่าได้ เป๋นก๋านผสมผสานกั๋น บ่าใดก็เจดีย์ทรายลอยกระทง เจดีย์ทรายลอยกระทง บอกไฟ บอกไฟ มันก็จะเบื่อจะกายจะหน่ายไป เอาผสมผสาน ของเก่าก็เอา ของใหม่ก็เอา ของเก่าก็บ่ละ คือเฮาเอามาผสมผสานกั๋นหื้อมันกลมกลืนกั๋น แม่น เหมือนเฮาแก๋งอย่างนี้ แล้วเฮาบ่ใส่ไอ้ฮ้า จอผักกาดบ่ใส่ฮ้า มันก็บ่ลำ มันเหมือนแก๋งโหะ เออ มัน เอาผักหั่น ผักนี่ ผักปัง ใช่ ผักแคบ จิ๊นมอกจิ๊นหมู แคบหมู พริกมาใส่ ใส่เข้าไป มันก็ลำ หน่อส้มนี่ เออ ขาดบ่ได้นี่หน่อส้ม นั่นของมักเนาะ เพราะฉะนั้นญาติโยม ฮีตฮอยยี่ปิงประเพณีวันเนี้ย ใผตี้ตั้งใจ๋จะไปฟังธรรมมหาจาตุเวสสันดร ครับ ปู๋จาต๋ามปี๋เกิดก็ไปเนาะ ไปปู๋จาธรรมต๋ามปี๋เกิดไปได้ หรือว่าจะไปโฮมทำบุญโทรไปก็ได้ ญาติโยมไปแขวนโคมไปถ่ายรูปหยังก็แล้วแต่ญาติโยมจะกิ๋นจะตาน แต่ละวัดแต่ละ ครับ โกคนนัก ครับ อ้าว วันนี้ก็ทยอยกั๋นมาได้ ใจ้แล้ว ไว้วัดไหนก็ได้ตี้ว่าใก้บ้านเฮา หรือว่า ครับ สะดวก มีหลานเฮาก็ไปช่วงตี้ว่าบ่มีคนเนี่ย ครับ เฮาก็ปาลูกปาหลานไปแอ่ว วันนี้ซ้ำวันหยุดโตยเนาะ วันหยุดโฮงเฮียนเนี่ย ปาไปพักผ่อน จะได้เปิด จะได้เปลี่ยนบรรยากาศ จะได้บ่เครียดกั๋น ครับ ก่อนบ่าอั้นมานั่งคุกอยู่แต่ในบ้านในจอง เครียดเรื่องนั้นเรื่องนี้ต่างๆ นานา มันทำหื้อเฮาเครียด แล้วก็หื้อเฮามีสร้างปัญหา หรือว่ามีปัญหาขึ้นมา ครับ เพราะฉะนั้นแล้วเฮาผ่อนคลายพ่อง ตะคืน เออ ครับ ว่ามันจบก่อนแล้ว ผ่อนคลาย ผ่อนคลายหื้อมันแบบได้ระบายออกไปเนี่ย มันก็ทำหื้อเฮาชีวิตของเฮาเนี่ยดีขึ้นมา สดชื่นแจ่มใส ใช่ ญาติโยม ครับ อันตะคืนนี้เฮาใค่ติอย่าง เฮานอนบ่หลับ สะดุ้ง บ่ทบ เดี๋ยวก็ต้ม เดี๋ยวก็ตั้ม เฮาก็นั่งจะหงีบไปว่าต้ม ต้ม ตั้ม ตั้ม ยิงตึงข้างวัดหลังวัดว่า โอ้ แม่นหมดอะ แวดตึงศรัทธาเจ้าบ้าน เออ มันเป๋นวันของเปิ้นเนาะ มันม่วนนะ เป๋นวันของเปิ้น สมัยแต่ก่อนปิ้นละอ่อนปิ้นเณรน้อยก็เอี้ย เฮาก็ โอ้ย ตื่นเต้นกั๋น มีลอยกระทง จื้อบ่ทบ ต้มตั้ม ต้มตั้ม จิ บ่าไฟเนี่ย โอ้ ธัมโมสังโฆ มันเป๋นช่วงของวัยมัน ใช่ เออ ใช่ ใช่อะ ครับ ใช่ว่ะ นักอะ ดังนั้นแล้วญาติโยมศรัทธาตังหลาย ฮิต มีอะหยังก็เปิงปาอาศัย ปรึกษาหารือกั๋น เปิงกั๋นอย่างปี้ ดีกั๋นอย่างน้อง ปองดองเสมือนปิ้นญาติปี้น้อง ครับ เพราะอย่างน้อยเนี่ย ประเพณีต่างๆ หรือว่าประเพณีอย่างตี้ว่าของเฮา อย่างตี้ตุ๊ปี้เคได้เกริ่น ครับ แต่ต้นรายการเนาะว่า มันเป๋นก๋านสร้างความสามัคคีหื้อกับชุมชนในบ้าน ใจ้แล้ว ว่าจะได้มีก๋านมีงานก็จะได้มาสละก๋านสละงานกั๋นเสร็จมาจ้วยสามัคคีสร้างความ ต่างคนต่างทำมาหากิ๋น ต่างคนต่างอยู่ ต่างคนต่างหน้าเงี้ย เผลอปะหน้ากั๋นนะ หน้าหงิกหน้างอใส่กั๋น ก่อนบ่มีประเพณี บ่มีก๋านมีงานใหญ่หลวงหมู่นี้นะ มันก็จะบ่มีเวลาตี้จะมาปะกั๋น ใจ้แล้ว ก่อนอั้นแล้วเนี่ย ถึงบอกว่าประเพณีบ้านเฮาเนี่ย ก็มีประเพณีเนี่ยไปจ้วยกั๋น ตังวัดก้า ตังบ้านก้า อะหยังต่างๆ นานา อย่างน้อยเนี่ย ได้พบปะ ได้สร้างความสามัคคี ได้เชื่อมสัมพันธไมตรีต่อกั๋นแหม แบ่งปันน้ำใจ๋หื้อกั๋นและกั๋นนี่ เป๋นก๋านแสดงออกเถิงน้ำใจ๋ ก๋านมีน้ำใจ๋ ครับ ก๋านเฮานี่นึกเถิงว่าต่อไปเนี่ยงานของเฮาล่ะ จะมีคนมาก่อ นั่นแหละ เพราะฉะนั้นแล้วอกเขาอกเฮาเนาะ ครับ ศรัทธาญาติโยม มีหยังก็จ้วยกั๋นแบ่งปันกั๋นไป ใผเดือดร้อนใผหยังจ้วยกั๋นได้ก็จ้วยกั๋นไป ครับ บ่ต้องมาว่า โอ้ บ่ใจ้ญาติ บ่ใจ้ปี้น้อง บ่ใจ้คนนั้น บ่ใจ้คนนี้ เป๋นสัตว์ประเสริฐปุต เป๋นเมืองปุต เมืองปุตเนี่ยเป๋นคนมีความเมตต๋า มีความอ่อนโยน อ่อนโยนซึ่งกั๋นและกั๋น เพราะฉะนั้นแล้วเฮาต้องเมตต๋า เฮาต้องอ่อนโยน เฮาต้องฮักกั๋นแป้งกั๋น ถูกต้อง ฮักกั๋นไว้มันดี ญาติโยม อย่างเพลงเปิ้นว่า รักกันไว้เถิด เราเกิดร่วมแดนไทย ไม่ว่าจะเกิดชาติไหน เราก็ไทยด้วยกัน นี่ญาติโยม เพราะก๋านฮักกั๋นแป้งกั๋น ดั่งปี้ดีกั๋นญาติน้องเนี่ย มันเป๋นก๋านแสดงออกซึ่งความสามัคคี ปราชญ์ครูบาอาจ๋ารย์เปิ้นบอกว่าสามัคคีมีค่ามหาศาล ตลอดกาลก่อเกิดประเสริฐผล พลังงานสร้างโลกให้โสภณ พลังคนช่วยเร่งรัดพัฒนา 1 1 1 บวก 1 ก็ถึงล้าน สมัครสมานจิตใจไว้เถิดหนา หนึ่งสมองสองมือคือศรัทธา จะฟันฝ่าอุปสรรคถึงเส้นชัย สรุปแล้วญาติโยมเปิ้นบอกว่า หื้อมีสี่อย่าง หนึ่ง อบอ้อมอารี สอง วจีไพเราะ สาม สงเคราะห์ประชาชน สี่ วางตนให้พันดี มีสุขมีใจ๋ เปิ้นว่า หนึ่ง อบอ้อมอารี มีจิตมีใจ๋ฮักกั๋นแป้งกั๋น เมตต๋า แบ่งปั๋นน้ำใจ๋ แบ่งปั๋นสิ่งของ จ้วยเหลือเอื้อเฟื้อ มีก๋านวัดก็ไปจ้วยวัด มีก๋านบ้านก็ไปจ้วยบ้าน มีหั้นมีนี่ไปเติมไปจ้วยกั๋น สาธารณประโยชน์ นี่คืออบอ้อมอารีญาติโยม สอง วจีไพเราะ ปะหน้าปะต๋ากั๋นก็อู้ม่วนจ๋าหวาน ครับครับ ข้าข้า เจ้าเจ้า หยังก็ไป ไปแจ้งกะ แจ้งมึงกูด่ามึง ลุงด่ากูบ่ดี ไปว่าเล่าขวัญกั๋นสดๆ สดๆ นี่บ่ดี วจีไพเราะญาติโยม อู้จ๋ากั๋น หื้อมันม่วนมันปากตะโกนอย่างนี้นะ เออ สาม สงเคราะห์ประชาชน หรือสงเคราะห์ทุกคน เอื้อเฟื้อเผื่อแผ่ บ่แบ่งแยกว่า โอ้ คนนี้มันเป๋นคนมั่งคนมีแล้ว กูตึงไป มันมีเหลือกูเกิน มันรวยเหลือเฮาเกิน อย่า มันมั่งมันมี มันเป๋นคนดีเหลือเฮาเกิน มันปอแม่มันรวยเหลือเฮา เฮาไปจ้วยมัน บ่ใจ้ บ่ใจ้ ญาติโยม จ้วยเหลือเต้าตี้เฮาจะจ้วยได้ นั่นคือน้ำใจ๋ น้ำใจ๋เล็กๆ น้อยๆ บ่มีเงิน บ่มีทอง เฮาก็เอาร่างก๋าย เอาแฮงก๋ายไปจ้วยเปิ้นก็ได้แล้ว นี่คือสงเคราะห์ทุกคน สุดท้ายนี่สำคัญ วางตนให้พอดี ไม่เห่อเหิมเกินไป บ่หลงโตเก่าเกิน ลาภยศสรรเสริญ ปิ๊นหั้นปิ๊นนี่ ปิ๊นพระปิ๊นเจ้า ปิ๊นนาย ปิ๊นเจ้าฟ้า เจ้าเมือง นายก ปิ๊นอะหยังต่างๆ ตัดออกไป นั่นคือหัวโขน เฮาลองมากึ๊ดเผื่อว่าต๋อนตี้เฮาบ่มีหัวโขน มีต๋ำแหน่ง บ่มีอะหยังนำหน้าเนี่ย เฮาปิ๊นจะใด เฮาก็ปิ๊นจะอั้นน่ะ ตุ๊นโตจะอั้น เปิ้นบอกว่า อย่าเป็นคนลืมตัว แล้วอย่ากลายเป็นวัวลืมตีน นี่ญาติโยม ทั้งสี่ประก๋าน อบอ้อมอารี วจีไพเราะ สงเคราะห์ทุกคน วางตนให้พอดี เข้าหา เข้าใจ๋ เข้าไป เข้าเถิงได้ นี่ ก๋านตี้ว่ามีหัวโขนอยู่ในโตนี่นะ มัน เฮาผ่ออีเก้หันปะ ผ่ออีเก้หัน เปิ้น หมู่ลิเกเนี่ย เปิ้นมันแค่ก๋านแสดง ก๋านใส่หัวโขนแสดงกั๋นเต้าอั้น ครับ แต่พอเลิกปุ๊บ เปิ้นก็คนธรรมดาสามัญเหมือนเฮานี่แหละ คนธรรมดาสามัญเหมือนเฮา ก็เปรียบเทียบว่าคือหื้อเฮาเนี่ย ว่าในช่วงเวลาเฮามีอำนาจ มีต๋ำแหน่ง เฮาก็ใจ๊อำนาจในต๋ำแหน่งในหน้าตี้ตี้มัน ครับ ถูกต้อง ตี้มันถูกต้อง ตี้ถูกควร ตี้ว่า เถิงเวลาเฮาถอดหัวโขน ก็คือเฮาเลิกงานปุ๊บ เฮานี่ก็คือเป๋นปี้เป๋นน้อง เป๋นคนตี้ว่าเองอู้แบบไมตรีซึ่งกั๋นและกั๋น บ่ใจ้ไปวางก้ามอยู่ตลอด 24 ชั่วโมง ครับ บ่ใจ้ว่า โอ๊ย ฉันอย่างอั้น ฉันอย่างอี้ ฉันจะต้องอย่างไร คือคนเฮากู้คนน่ะ มนุษย์เหมือนกั๋น ก็คือมนุษย์ ขึ้นจื้อว่ามนุษย์ ศีลเต้ากั๋น ศีลเต้ากั๋น แต่ว่าก๋านวางโตของแต่ละคนเนี่ย คือถ้าเฮาเนี่ย ไปเอาหัวโขนเขามาโสมแหม ก๋ายเป๋นว่าตั๋วเฮาเนี่ยเหนือคนอื่นไป สำคัญตั๋วเอง สำคัญตั๋วเองเกินไป ก่อนสำคัญตั๋วเองเกินไป ก๋ายเป๋นความหลง ครับ หลงในอำนาจ หลงในหน้าตี้ตั๋วเก่า มันก็เลยก๋ายเป๋นว่า คนตี้เปิ้นผ่อเฮา คนตี้เปิ้นนี่มาปุ๊บเนี่ย มันจะเกิดความห่างเหินกั๋นไปนะ คือบ่อยากเข้าใก้ ครับ บ่อยากเข้าใก้เพราะหยัง เพราะว่าเปิ้นถือว่าเปิ้นมียศมีหยัง เปิ้นไปแหมจั้นนึ่งละ บ่มีใผอยากคบละ ครับ คนเฮาต้องเข้าใจ๋ว่ามันมีได้ก็มีเส มีได้มีเส บ่ใจ้ว่ามันจะอยู่เฮาตลอดจีวิตไปจ๋นต๋ายตี้ไหน ครับ มันก็ต้องอันนี้คือถอดหัวโขนกั๋นออกไป ใจ้แล้ว เพราะฉะนั้นเฮาต้องวางตั๋วของเฮาใน คือวางตั๋วเป๋นก๋าง เฮาเป๋นอย่างใดเฮาก็เป๋นอย่างอั้น แต่เวลาหน้าตี้ก็คือหน้าตี้ ครับ เวลาทำงานเฮาก็ทำงานของเฮา หน้าตี้ก็ส่วนหน้าตี้ไป แต่อย่างอื่นเฮาก็คือปี้น้อง ป้องเดียวกั๋น ปี้น้องกั๋นหรือเปิ้นฝูงกั๋น ถูกต้อง เฮาบ่ต้องไปว่าถือยศถืออย่างกั๋นเกินไป หรือว่าอู้ซื่อๆ ว่าบ้าอำนาจ ครับ อู้เรื่องนี้มีเรื่องเล่า มีเรื่องเล่าอยู่เรื่องนึ่ง นี่ ตะกี้ตุ๊แดงเปิ้นเขตแล้ว เฮาจะหื้อศรัทธาใค่โหยิ้มไม่พอ ยี่เป็งมาเขตนี่ สอดแทรกด้วยความฮู้นะ ครับ ญาติโยม มีสองผัวเมียอยู่คนนึ่ง ตุ๊แดง สองผัวเมียแล้วคนเดียวเลยเนี่ย เออ มีสองผัวเมียอยู่คู่นึ่ง เออ ผัวมันเป๋นกำนัน เมียมันเป๋นแม่บ้านจาวบ้านธรรมดา มีต๋ำแหน่ง มียศ แต่ต๋ามหลักเปิ้นฮ้องว่าแม่กำนัน เออ แต่มันมีต๋ำแหน่ง บ่มีต๋ำแหน่ง เป๋นเมียธรรมดา จู่ๆ มีวันนึ่ง เมียมันก่ำลังจะหุงข้าวแหมกิ๋นเยะ กิ๋นนึ่งข้าวเป่าไฟ ก่ำลังจะแหมกิ๋น ผัวมันก็บอกว่า เมีย สูฮ้างของกิ๋นมาหื้อข้าเหรอ เอามาหื้อถาดนึ่งเน่อ ข้าจะกิ๋น นั่งกิ๋นคนเดียวนะ เมียมันก็โฮะ มันก็แปลกใจ๋เนาะ ครับ ก็แต่ก่อนเฮานั่งกิ๋นตวยกั๋นก็ถาม โฮะ มีบ้านนอกบ้านในกา อ๋อ บ่มี บ่มี สูฮู้ก่อข้าเป๋นหยัง มึงเป๋นหยังว่าเหรอ สูมาเน่อ ญาติโยมเน่อ นี่เป๋นเรื่องเล่านะ สูเป๋นหยังว่ามาเหรอ ข้าเป๋นกำนันน่ะ จะหื้อมานั่งกิ๋นกับประชาชนคนธรรมดาอย่างสูได้จะใด อ๋อ อั้นกา ป้อกำนัน เมียมันก็โซนมา ตัก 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 เรียบร้อย เอ้า สูจะไปกิ๋นคนเดียว จะไปกิ๋นบนเฮือนปื้นตะล่างก็ไปกิ๋นเต๊อะ กูบ่กิ๋นตวย จงหื้อผัวมันกิ๋น ผัวมันก็กิ๋นคนเดียว เพลาแก่ศรัทธา ตกก๋างคืนมา มันก็เข้าตี้นอนน่ะ เออ บ่อยากกึ๊ดเลย เออ มันจะเข้าตี้นอน ก่ำลังจะเข้า จะเข้าไป เมียมันก็เข้าก่อนกะ โอ้ วันนี้กูมอย กูเยียะก๋าน มึงกูจะเข้าก่อนเลยหลับ ผัวมันเซ็นเอกสารแบบประชุมซูมออนไลน์แบบก่ำลังตรวจงานอยู่อะ พอเสร็จปุ๊บปิดไฟก่ำลังจะเตียวเข้าสลีตี้นอนอะ เมียมัน ตุมาจะตี๋นถีบออกนอกมุ้ง ไปตี้นอนกำนัน ไปนอนได้ก็ไปว่ะ เนี่ย ญาติโยม คนเฮาบ่ดีมาเหลิงนะ บ่ดีมาเห่อเหิม บ่ดีมาหลงตั๋วว่าเป๋นหยังต่าง แต่มันเป๋นแค่ต๋ำแหน่งตี้เปิ้นหื้อ เพิ่มภาระ เพิ่มหน้าตี้ สังเกตผ่อเวลาคนมีต๋ำแหน่งนั้น คนนั้น นายนี้ นายกนั้น เลขานี้ พระนั้น เจ้าคุณนี้ หยังต่างๆ คือเขาเพิ่มภาระ เพิ่มอัตรา ครับ ให้ใหญ่ ใหญ่ ใหญ่เพิ่ม แล้วคนเฮาไปหลงอะ ไปหลง ไปหลงว่า โอ้ กูเป๋นแล้วเน่อ กูแต่ก่อนกูทำอันนี้ บ่าเดี่ยวกูได้ในแนว กูบ่ใจ้คนเก่า กูบ่ใจ้คนสามัญธรรมดา บ่ดีใจ้ญาติโยม อันนี้ใผบ่ฮักนะ จะไปเน่อ โดนตุมาโดนตี๋นถีบออกมุ้งอย่างกำนันน่ะนะ เปิ้นฮ้องว่าได้ลาภเสริมลาภ ได้ยศเสริมยศ ครับ มันบ่มีหยังจีรังยั่งยืน บ่มีหยังมาอยู่กับเฮาตลอดไปหรอก นอกจากคุณงามความดีตี้เฮาได้สร้างได้ทำ ถูกต้อง ก่อนเฮาไปเหมาโลงกาย ไปหลงกา หลงระเริงในยศ ลาภยศสรรเสริญต่างๆ นานาเนี่ย ต๋ายไปเฮาก็เอาไปบ่ได้เหมือนกั๋น กู้สิ่งกู้อย่างมันอยู่ตี้คุณงามความดี ลองเฮาต๋ายไปเต๊อะ คุณงามความดียังอยู่ ป้อแม่ปี้น้องญาติสนิทมิตรสหาย หรือประชาชน หรือจาวบ้าน หรือคนตี้เปิ้นสรรเสริญเยินยอเฮา ตี้เปิ้นได้ฮู้จักเฮาเนี่ย เฮาต๋ายไปปุ๊บ คุณงามความดีของเฮาตี้สร้างเอาไว้เนี่ย ดีบ่ดีเปิ้นสร้างเป๋นฮูปเป๋นร่างเป๋นนี่ขึ้นมากราบไหว้ กราบไหว้บูชาก็มี อย่าง ครับ ต๋ามตี้เฮาได้หันกั๋น ก่อนเฮาสร้างคุณงามความดีไว้ บ่มีวันต๋าย ศรัทธาญาติโยมตังหลาย เฮาสร้างคุณงามความดีเอาไว้เต๊อะ ครับ มันจึงติดตั๋วไปภพหน้าภพใน ภพไหนก็ภพนี้ก็เหมือนกั๋น ครับ คือมันติดตั๋วเฮาตลอด ก่อนเฮาสร้างบ่ดี หลงกับลาภยศสรรเสริญ ต๋ายไป เปิ้นจะนึกเถิงเฮาแล้วดู ก็ต๋ายไปเปิ้นก็สาบสูญไปแล้ว เปิ้นจะว่า โอ๊ย ไอ้ยศนั้นยศนี้ต๋าย ยศนี้นั่นน่ะ มันมีคุณงามความดี มันก็เต้าอั้น ต๋ายไปก็เต้าอั้น เพราะฉะนั้นแล้วเนี่ย หนีบ่ป๊นคือคุณงามความดีเนี่ย เฮาสร้างเอาไว้หนักๆ ครับ สร้างเอาไว้เต๊อะ เจ้นลูกเจ้นหลานเจ้นไหนก็ต๋าม เปิ้นยังจารึกนึกเถิงตลอดเวลา ครับ เปิ้นนึกเถิงคุณงามความดีของเฮาตี้ได้สร้างได้ทำเอาไว้ ยิ่งเฮาสถานตี้ต่างๆ ตี้สำคัญสำคัญเนี่ย อันนี้เปิ้นยังจารึกไว้ อย่างตี้เฮาหันฮูปต่างๆ นานาเนี่ย ครับ ตี้เฮาคนไปผ่านไปกราบไหว้ มีฮูปอันนั้นฮูปอันนี้ต่างๆ นานา นั่นแหละคือคุณงามความดีของเปิ้น ครับ คือบ่มีวันต๋ายไปจากโลกนี้ ถูกต้อง ญาติโยมเปิ้นบอกว่าหื้อเฮา หื้อคนเฮาเนี่ย กึ๊ดเสมอเหมือนว่าเฮาเป๋นเตนบ่ะ ครับ เตนวัสสาก็ได้ เตนตี้เอาจิ บอกอันหยังก็เจดีย์ทรายตะคืนก็ได้ ครับ จิหน้าพระเจ้าก็ได้ ญาติโยม เปิ้นว่าหื้อเฮาเนี่ย เปรียบเสมือนตั๋วเก่าเป๋นเตียนนึ่งเล่ม ขณะตี้อยู่บ่ดายยังมีคนจุด ไม่มีความสำคัญ มีความสำคัญสักอย่าง เฮอะมะอยู่บ่ดาย ญาติโยม เมื่อคนต้องก๋านแล้ว จะมีความสำคัญต๋อนนั้น ครับ ความสำคัญของเฮาของคือหยัง ของเตนคือหยัง คือจุดบูชาพระ สอง จุดเพื่อเพิ่มแสงสว่าง ครับ เปิ้นบอกว่าเปลวเทียนละลายแท่งเพื่อเปล่งแสงอันอำไพ ชีวิตมลายไป เราเหลือสิ่งใดไว้ทดแทน ครับ จุดเตนเพิ่มหยัง เพื่อเพิ่มแสงสว่าง ตั๋วเฮาขณะตี้จุดเตนน่ะ สร้างคุณงามความดีสว่างไสว ชู่ช่า วุบวาบ โชติช่วงชัชวาล อะหยังต่างๆ มีผลงาน มีเป๋นตี้ประจักษ์เป๋นชิ้นเป๋นอัน ครับ หื้อคนตังหลายได้เชยชม ชื่นชม ชื่นชอบ เยินยอ ยกยอ สรรเสริญ สมัครสมานหรือเปล่า นี่ญาติโยม เมื่อต๋ายไปแล้วเนี่ย มันเหลือหยังสักอย่าง ครับ ผ่อเจดีย์ทรายตะคืนน่ะ ใจ้ครับ ตะคืนเจดีย์ทรายนี่ ปุโตเปิ้นไหว้เลยนะ วันยี่เป็งตะคืนน่ะ ญาติโยม เปิ้นกราบ เปิ้นไหว้ เปิ้นปู๋จา ตกวันนี้มาแล้ว ธัมโมสังโฆ สุมาเต๊อะ เอาตี๋นตังว่ะ เอาจอบเสมาขุดว่ะ ไปขว้างปู๊นว่ะ กระทงก็เหมือนกั๋น ใจ้ลบหลู่นะ ญาติโยม อันนี้เป๋นเปรียดว่ะ ปริศนาธรรมนำชีวิต ครับ เกิดเป๋นกระทง ญาติโยม ตะคืนน่ะ หรือว่าวันก่อนเนี่ย ต๋ามกาดต๋ามลีหรือแม่ก๊าแม่ขายเนี่ย กระทงงามแล้วงามแหมอ่ะ 10 บาท 20 บาท แปงสุดก็เป๋นหลักหมื่นก็มีนะ หยาดยายงามใบ้งามบอด คนลือลูไปซื้อกั๋นแปร่มแผ่มแพะ ญาติโยม ตะคืนก็มีประโยชน์ขนาดงาม ยกยอใส่หัวไหว้ ใส่ตัง ใส่ธูป จิบ่าทบบอกไฟ ประดับประดา เข็นจื้อ เข็นอะหยังใส่ มีดอกไม้ ไหว้แม่คงคา แม่ธรณี แม่โพธิ์ศพ ไล่ไป ปล่อยเคราะห์ปล่อยโศก นี่เป๋นเคล็ดลับและก็เป๋นประเพณีอันดีงาม น่าอนุโมทนา แต่เฮามาพลิกในทางกลับกั๋นน่ะ เอามาผ่อว่าเป๋นปริศนาธรรมนำจีวิต วันนี้อ่ะ มีความสำคัญก่อ โปดโธ่ กระทงอ่ะ ลอยเบอะ ลอยเบอะอ่ะ แตกเหงิดแตกหงายอ่ะ ปิ้นคว่ำปิ้นหงาย เทศบาลปอดเอารถแมคโครมาจก ไปเป๋นเตอเป๋นเตออ่ะ ญาติโยม เนี่ย กึ๊ดผ่อชีวิตของคนเฮาอ่ะ ถ้าสมมุติว่าเฮาสร้างคุณความดี สร้างอะหยังต่างๆ หื้อมันเป๋นตี้ประจักษ์ต่อสายต๋าของคนแล้ว ครับ สายต๋าของคนแล้ว เมื่อต๋ายไปแล้ว จื้อเสียงเฮาก็ยังอยู่ ลาภและยศหาไปไม่ได้แน่ เว้นเสียแต่ต้นทุนบุญกุศล ทิ้งสมบัติพัสถานไว้ให้ปวงชน แม้ร่างของตน เขายังหามไปเผาไฟ ใจ้ครับ เฮามาสะดุดกำสุดท้ายญาติโยม ร่างของเราเขายังหามไปเผาไฟ เฮาสามารถต๋ายไปแล้ว โอ้ จะเสกตั๋วเก่าขึ้นไปตังบนบ่ได้ ต๋ายไปแล้ว โอ้ จะเสกลูกเสกหลานขึ้นไปตวยบ่ได้ ต๋ายไปแล้ว หื้อเขาเอาเขียนพินัยกรรม เอาบ้านตี้กูซื้อ ตี้กูแป๋งมัดยองใส่รถเน่อ กูเผาไปตวย เอารถเบนซ์ รถเก๋ง รถโตโยต้า ซูซูกิ ฮุนได ก็เอาเงินเอาทองเผาไปตวย กูจะไปเซเว่นบนสวรรค์น่ะ มันมีใจ้ญาติโยม เพราะฉะนั้นกึ๊ดหื้อดี จะเยียะหยัง จะทำหยังกึ๊ดหื้อดี นี่ อย่างตี้ว่านั่นแหละ คือ หื้อเฮากึ๊ดก่อนตี้จะทำอะหยังก็ต๋าม บ่ใจ้ทำแล้วกึ๊ด คือเฮาทำไปแล้วเนี่ย แล้วมากึ๊ดทีหลังว่า เออ กูบ่น่าจะกึ๊ด บ่น่าจะทำ บ่น่าจะ นี่แหละมันผิดพลาดไป เพราะฉะนั้นก่อนจะทำหยังหื้อเฮามีสติ สติแล้วก็หื้อเฮากึ๊ดก่อน ความผิดพลาดมันจะเกิดขึ้นน้อยตี้สุด แล้วก็เฮาก็บ่ต้องมานั่งเสียเวลาเสียใจ๋ทีหลัง เพราะฉะนั้นก๋านตี้เฮาจะทำอะหยังหื้อเฮากึ๊ด กึ๊ดเหียก่อน กึ๊ด เออ มันจะดีก่อ จะทำอย่างอี้ดีก่อ หรือว่าก๋านจะอู้เหมือนกั๋น ก๋านจะอู้ออกไปตังแต่ละกำเนี่ย เฮาต้องกึ๊ดว่า เออ อู้ไปแล้วคนฟังเปิ้นสบายใจ๋ก่อ คนตี้เปิ้นฟังแล้วสร้างความเดือดร้อนหื้อเขาก่อ นี่ เฮากึ๊ดไตร่ตรองเรียบร้อยเสร็จปุ๊บ เฮาเถิงอู้ออกไป กำอู้ของคนเวลาอู้ไปแล้วมันกลืนกำบ่ได้ ศรัทธาญาติโยมตังหลาย ครับ เหมือนกับเฮาถุยน้ำลายลงไปอะ ถุยน้ำลายลงไปปุ๊บ เฮาเก็บมากิ๋นกา มันก็บ่ได้ เพราะฉะนั้นแล้วเนี่ย หื้อเฮาใจ๊สมอง ก็ใจ๊ความกึ๊ด แล้วก็มีสติสำคัญตี้สุด ครับ ญาติโยมศรัทธาสาธุชนตังหลาย ท่านเจ้าคุณพระราชธรรมวาทีได้บอกในหน้าเฟซบุ๊ก เป๋นเครื่องเตือนสติเตือนใจ๋ อาตมาภาพได้อ่านแล้วก็ โอ้ สะดุดต๋า ก็เลยตั้งใจ๋จะเอามาอู้กับญาติโยม ครับ เปิ้นบอกว่าคนเฮานี่จะต้องมีปฏิสันถารสองแบบ ครับ แต่ละแบบนี่แตกต่างกั๋นไป รวมเก้าประก๋านด้วยกั๋น หลังจากจบเก้าประก๋านนี้จะมาเปิดสายหน้าใหม่ ครับ ญาติโยมฟังหื้อดีนะ ประก๋านตี้นึ่ง คนเฮาจะต้องมีธรรมปฏิสันถารน่ะ แปลว่าหยัง ธรรมปฏิสันถาร แปลว่า ก๋านฮู้จักทักทาย ก๋านไปมาหาสู่กั๋น ครับ ฮักกั๋นอย่างปี้ ดีกั๋นอย่างน้อง บ่ถือโต ญาติโยม ธรรมปฏิสันถาร อู้จ๋ากั๋น โหนนโหมนกั๋น นี่คือธรรมปฏิสันถาร อย่างตี้สอง ไปไวหน่อยเน่อ เดี๋ยวจะเปิดสายหน้าใหม่ กั๋วมันเลยเวลา อย่างตี้สอง อามิสปฏิสันถาร ครับ หรือว่าอามิสปฏิสันถารนี่แหละ แปลว่า ก้นถึงฟาก ปากต้องถึงน้ำ แปลว่าหยังตุ๊แดง ก้นถึงฟาก ปากต้องถึงน้ำ แปลว่า พึ่งพาอาศัยกั๋นได้ แขกไปใครมา เล่งข้าว เล่งน้ำ เล่งหนอง คอแห้งก็ถวายเปิ้นไป เนาะ ดังนั้นแล้ว ญาติโยมศรัทธา อันนี้แซวกั๋นหลิ้นอะไรเน่อ อย่าไปว่าตุ๊เจ้ามันนี่จี้ๆ จูดๆ กั๋นนะ แซวกั๋นเล่น แต่คืนนี้เปิ้นเตศน์ธรรมเนี่ยเป๋นหมื่นกว่าญาติโยม นี่ คอบ่แห้ง จะลองศรัทธาผ่อก่า นี่ว่าหลิ้นกั๋นได้ญาติโยมเนาะ อันนี้อย่างตี้สอง อย่างตี้สาม ถ้าผู้ใหญ่มาหา ต้องรู้จักลุกขึ้นไหว้ต้อนรับ นี่ปฏิสันถาร ปฏิสันถารอย่างตี้สี่ เจ้าของบ้านต้องหน้ายิ้ม อย่าหน้ายักเหมือน นี่ สนใจ๋ก่ะ เจ้าของบ้านจะต้องหน้ายิ้มตอนฮับแขกอะ ญาติโยมสังเกตผ่อ เวลาใผไปใผมา แป๋งหน้าบูดอะ ใผจะไปบ่ใค่อู้ตวย เจ้าบ่เจ้ามาก็ เจ้าบ่แจ้งมาก็ ปุโธ่ หน้าอย่างปาก ใผไปใค่ปากใค่อู้ตวย นี่ต้องหน้ายิ้ม อย่าหน้ายัก นี่ญาติโยม ถ้ายิ้มเยอะๆ ชีวิตสดใส ยิ้มตลอดไป ฉันจะพาไปสวนปรุง นี่ไปเป๋นผีบ้าญาติโยม ต่อไปอย่างตี้สี่ อย่างตี้ห้า ต้องหน้าบาน ไม่ใช่หน้าเบี้ยวหน้าบูด หน้าบานหมายความว่าหน้าสดชื่นแจ่มใสยิ้มละไม จะไปหน้าบูดหน้าเบี้ยว ใผบ่เข้าใก้ เตมดาก็ตึงขะหนีออกโลๆ ปู้นเนาะ ใผตึงบ่ใค่อยู่ตวยญาติโยม ต่อไปอย่างตี้หก ต้องพูดจา อ่อนหวานอ่อนโยน ต้องพูดจาอ่อนหวานอ่อนโยน ไม่ใช่ขวานผ่าซาก ค่ะ ตุ๊ปี้ กิ๋นข้าวละกา เออ กิ๋นแล้ว อย่า ไปไหน บ่ดี ญาติโยม ป้อเหย ป้อมัน วันนี้ได้กิ๋นข้าวกับจ้อผักกาด เออ กูก๋ายจ้อผักกาดกิ๋นลาบกา บ่ดีนะ อ๋อ แม่มันได้จ้อผักกาดกา เออ เออ เหมาะ เหมาะกา กิ๋นสักคาบก็บ่เป๋นหยังน้อง ฮุกเฮาก็ลาบอี้กา ญาติโยม ตุ๊แดง อเมซอนเน่อ ได้กา ได้กา มีปัญหาอี้กา เออ เนี่ย เนี่ย โยมผ่อเอาคนเดียวเน่อ ต่อไปอย่างที่แปด ผู้น้อยนำอะไรมาให้ต้องรู้จักขอบใจ ค่ะ ผู้น้อยนำอะไรมาให้ต้องรู้จักขอบใจ ญาติโยมศรัทธาสาธุชนตังหลาย อาตมาภาพหันแล้วก็จดจ๋ำครูบาอาจ๋ารย์หลายๆ รูป แต่เป๋นตี้ประจักษ์ก็คือเทพคุณท่านเจ้าคุณพระเทพรัตนนายกเจ้าคณะจังหวัดละปูน แม้กระทั่งว่าเณร สามเณรเองเวลาเปิ้นไหว้เปิ้นกราบหลวงพ่อจังหวัดอะ เปิ้นยังยกมือไหว้ตอบ ตุ๊หนุ่มตุ๊น้อยเปิ้นกราบเปิ้นไหว้ ครูบาอาจ๋ารย์ตังหลาย ตุ๊นเฒ่าตุ๊นแก่ เปิ้นจะยกมือไหว้เลย อาตมาภาพหลักสังเกตผ่อ ครูบาอาจ๋ารย์ตี้เปิ้นถือเนื้อบ่ถือโตนะ อันนี้ยกตั๋วอย่างนะ บ่ใจ้ว่าญาติโยม ครูบาอาจ๋ารย์ตังหลายนี่ บ่ใจ้ว่าจะบ่มีปฏิสันถารนะ มีเหมือนกั๋น เพราะฉะนั้นญาติโยมผ่อเอาครูบาอาจ๋ารย์เนี่ย ตุ๊นเฒ่าตุ๊นแก่ พระเณรหรือปราชญ์หรือครูบาอาจ๋ารย์ ผู้หลักผู้ใหญ่อี้เต๊อะเนาะ ค่ะ หรือแม้กระทั่งว่าเป๋นฆราวาสญาติโยม คนมีหน้ามีเกียรติ มีต๋ำแหน่งอะหยังต่างๆ ตี้เขาไม่ถือเนื้อไม่ถือตั๋ว ไม่หยิ่งผยองเนี่ยญาติโยม ค่ะ สังเกตผ่อเวลาเฮาไหว้ เปิ้นจะไหว้ตอบ เปิ้นบ่ถือเลย อาตมาภาพหันครูบาอาจ๋ารย์มาโดยตลอด หลักผ่อเหมือนกั๋นนะญาติโยม เวลาสามเณรน้อยๆ เปิ้นกราบเปิ้นไหว้ ครูบาอาจ๋ารย์ตุ๊นเฒ่าตุ๊นแก่อะ เปิ้นยกมือไหว้ตอบเนี่ย ไม่ถือเนื้อ ไม่ถือตั๋ว ไม่หยิ่งยโสโอหัง ญาติโยมศรัทธาก็เหมือนกั๋น เวลาใผอยู่ตังนอกเนี่ย เป๋นรุ่นราวคราวเดียวกั๋น หรือหนุ่มน้อยต่างๆ จะเป๋นคนเฒ่าคนแก่กว่าก็ต๋าม ใผไหว้ ใผปฏิสันถารก็ยกมือตอบ ยิ้มต้อนรับญาติโยม นี่คือน้ำใจ ไม่ถือเนื้อถือตั๋ว ต่อไปสุดท้ายอย่างที่เก้า หากผิดพลาด ต้องรู้จักขอโทษขออภัย กำขอโทษ กำขออภัย มันบ่ได้ซื้อบ่ได้ขาย ค่ะ โอ้ ไปกาดกำลอ จะไปซื้อกำขอโทษเอามาหื้ออี่ตั๋วนั้น ไปกาดหื้อกำลอ พูกเจ๊าจะเอามาใส่บาตร จะเอากำขอโทษ ไปซื้อกำใส่บาตร มาขอโทษตุ๊เจ้าตุ๊นั้น มันบ่ใจ้ มันมีก๋านซื้อก๋านขาย มันอยู่ตี้นี่ อยู่ตี้ดวงใจ๋ ครับ อยู่ตี้หัวใจ๋ มากไปกว่านั้น อยู่ตี้ผิดชอบชั่วดี คือจิตใต้สำนึก ญาติโยม ฮู้โตว่าผิด ฮู้โตว่าพลาด เออ กล่าวกำขอโทษ ขออภัย นั่นนี่เป๋นต้น เพราะฉะนั้นเก้าอย่าง นี่คือปฏิสันถาร ค่ะ ฝากกับญาติโยมศรัทธาสาธุชน เป๋นเบื้องต้น เอาละญาติโยมสาธุชนตังหลาย ต่อไปนี้จะขอเปิดสายหน้าไมค์เน่อ จะเปิดสายหน้าไมค์เน่อ ทักทาย ฮับสายหน้าไมค์ ญาติโยมแฟนคลับ KFC พิซซ่าฮัทตังหลาย ใผตี้ติดต๋ามฮับชมและก็ฮับฟังอยู่ บ่ว่าจะอยู่ในช่วงวิทยุ จะฟังในช่วงของเฟซบุ๊ก หรือยูทูบต่างๆ เพจต่างๆ เฟซต่างๆ กลุ่มต่างๆ ไลน์ต่างๆ สามารถโทรอู้จ๋ากั๋นได้ ตั๊กตายฮู้จักปั๋นก๋ำลังใจ๋กั๋นได้ ค่ะ อาตมาภาพสองตุ๋น พระสมุกฤษ นิธิทัศน์ ตุ๊เค กับพระประพันธ์ ตุ๊แดง สองตุ๋นนี่ก็จะได้มีก๋ำลังใจ๋อะ ในก๋านจัดรายก๋าน ในก๋านสืบทอดพระพุทธศาสนาต่อไป อยู่เป๋นกู้เป๋นกิมกั๋น มีหยังก็เปิงปาอาศัยกั๋น โทรอู้จ๋า ตี้นี่สัญญาณว่ะ สัญญาณชัดบ่ชัด ฟังเป๋นจาใดพ่อง ติดๆ ขัดๆ กาโมนกา ใค่หูเป๋นน้ำหูน้ำตากา โอ้ กิ๋นข้าวลำกา อย่างใดก็โทรมาตี้เบอร์โทรศัพท์นี้ 089 082 611 2245 082 611 2245 ก็โทรกั๋นมาอู้มาเอย มาตักมาตายกั๋น มาเล่าสู่กั๋นฟังก็ได้ว่า เออ ตะคืน อู้ย บ้านอี่แม่ม่วนล้ำม่วนเหลือกา เออ หรือไปจั่งใดอย่างใด ก็มาอู้มาเอย เป๋นก๋านแลกเปลี่ยน เป๋นก๋านแสดงความคิดเห็นซึ่งกั๋นและกั๋นเนาะ เฮาก็จะได้มาอู้มาเอย อู้โหนโหโมนกั๋น เพราะฉะนั้นแล้วก็โทรกั๋นมาได้เนาะ ศรัทธาญาติโยมมาแล้วหนึ่งสาย เจริญพร เปิดไมค์ เจริญพรโยมแม่เนาะ อ๋อ ดีแล้ว ดี อันนี้แม่อยู่ตังใดนา ดอยสะเก็ดกา อ๋อ บ้านหยัง ดอยสะเก็ดบ้านหยังน่ะ อ๋อ ป่าคาดอยสะเก็ดอะ ดอยสะเก็ดนี่สัญญาณวันนี้เป๋นใดพ่อง ชัดเนาะ อ๋อ ดีละ ดีละ หมดละ ตะคืนนี่เป๋นใดพ่อง ตะคืนนี่ไปฟังเตสน์ฟังธรรมเหรอโยมแม่ คืนแล้วยี่ปิงเนี่ย ไปก่อเจดีย์ทรายละก้า อันนี้สะปุงน้อยกับมงน้อย ป่าซางละปูน ใช่แล้ว น่ากะ โมนดีแต๊ โมทนาเน่อโยมแม่เน่อ เจริญปอน เจริญปอน สาธุ เจริญพร สาธุ อันนี้โยมฟัง 104 เนาะ อ๋อ วันนี้ แม่น รัตวานี่ โอ้โธ่ แต่บ่าใค่ยี่เป็งไป 3 วันบ่ได้ ใค่มียี่เป็งไป 3 วันปะ ม่วนดีกับมาบ่ดักดี เอ๊ะ กะฮี้เก่าฮอยเดิมเฮาอะ แม่นละ นี่ปี๋ไหนมีเตื้อง มันม่วน แม่นละ แม่นละ ขนาดคือมีโควิดนะ น่ากะ แม่นละ แม่นละ เออ อันน่ะกะดีละ ดีละ อนุโมทนาโยมแม่เน่อ บุญฮักษา อ้าว ญาติโยมศรัทธาตังหลาย 063 อะหยังก่อ 082 082 611 2245 082 611 2245 082 611 2245 อู้จ๋าหน้าไมค์ได้เน่อ ครับ ก็โทรกั๋นมาเน่อกั๋น โทรกั๋นมา มาอู้มาเอ่ย มาเล่าสู่กั๋นฟัง อย่า เวลาเฮาไปทำบุญมา ศรัทธาญาติโยมตังหลาย เฮาไปทำบุญตี้ไหนก็ต๋าม ก่อนเฮามีความปลื้ม เฮาฮู้สึกว่าเฮาปลื้ม เฮายินดี เฮา อู้ย ยังจ๋ำบ่ฮู้ลืม เอามาเล่าสู่กั๋นฟัง นี่เปิ้นฮ้องว่าปลื้มในบุญ นี่ ปลื้มในบุญ ก๋านปลื้มในบุญเนี่ย ทำหื้อเฮามีความ จิตใจ๋เฮาเนี่ยมันพองโตขึ้นมา มันพองโตขึ้นมาเนี่ย ทำหื้อเฮาแบบมีความสบายใจ๋ มีความสุขใจ๋ บุญเกิดจากใจ๋นี่ ศรัทธาญาติโยมตังหลาย เนี่ย โทรมาอู้มาเอ่ย มาเล่าสู่กั๋นฟัง อู้ย ตะคืนนี้แม่ม่วนล่ำม่วนเหลือ ไปฟังธรรมมา เออ ไปฟัง ไปจุดธูปจุดเตียน จุดลอยกระทงมาต่างๆ นานา เนี่ย อ่ะ ฮับสาย เจริญพร สาธุ ฟังอยู่เนาะ วันนี้สัญญาณชัด ฮะ ชัดเจนดีเนาะ อ๋อ ดีละ ดีละ ตะคืนม่วนก่อ ตะคืนไปลอยกระทงไหนพ่อง โอ้ ต๋อนเจ๊าไปวัด ต๋อนเจ๊าวัดกฐิน ต๋อนเย็นมาจุดประทีปตี้บ้าน โอ้ อ๋อ บุญใหญ่บุญหลวง บุญวันค่ำ เจ้า ดีละ กันเนาะ ก็เลย อ๋อ โดยใจ๋ แม่นละ แม่นละ รอยพระพุทธบาทก็เลย อ๋อ ไปตี้ไอ้ตี้ตายหลง นั่นกะดีละ ดีละ สร้างบุญสร้างกุศลไว้ เจ้า จะก้ำจะจูบุญฮักษาเน่อ เจ้า สาธุ เจริญพร สาธุ อ้าว 082-611-2245 082-611-2245 โทรมาเน่อ โยมป้อโยมแม่ตังหลายเน่อ โทรแหนมกำนึ่งเนาะ 082-611-2245 โทรมาอู้มาเอ่ยนี่ อย่างอี่ป้ออี่แม่ตี้เปิ้นโทร ได้โทรเข้ามานี่ เนี่ย เปิ้นปลื้มในบุญ ศรัทธาญาติโยมตังหลาย ในเมื่อเฮามีความสุขในใจ๋ เฮาอยากจะระบาย ก็สามารถโทรมาอู้มาเอ่ย หรือโทรมาแนะนำกั๋นได้ หรือว่ามารายงานได้ว่า เออ วันนี้ฟังชัดเจน ฟังนะ ฮับสายก่อนเนาะ เจริญพร เจ้า ไหว้สาเจ้า สาธุ โอ้ อันนี้ยองตังใดน่ะ ยองอยู่ป่าซางเหมือนกั๋นเจ้า บ้านหยังน่ะโยม บ้านเหล่าประชาสรรค์ อ๋อ บ้านเหล่า บ้านเหล่า นี่ ลายนี่แด้ อ๋อ สนใจ๋ เพราะว่าแม่นี่มาอยู่เกษตรใหม่ในจุ่มที่แล้ว อ๋อ อ๋อ แต่เป๋นเจ้าบ้านเหล่าปี้เนาะ เจ้า อ๋อ แต่ไปอยู่แม่โจ้ อ๋อ แล้วมันจะได้ปามา จะมาแอ่วบ้านพ่องก้า มาเหมือนกั๋น เป๋นหลายเดือนก็บางทีก็มาเดือนนี้ยังได้ไป อ๋อ ปิยรัตน์ คืนแล้วนี่ไปลอยกระทงตี้ไหน ไปฟังธรรมก่อ อ๋อ ไปวัดวิเวกเจ้า อ๋อ วัดวิเวกนะ วิเวกวนาราม ตี้เปิ้นเป๋นโฮงเฮียนพระเณรน่ะนะ ใจ้ เกยเข้าไปอยู่ เกยเข้าไปอยู่ อ๋อ เกยเข้ามา เกยเข้าไปอยู่วัดวิเวกอะ อ๋อ เหมือนอย่างไปอบรมนี่ก็หาจ๋ำได้ อบรม อ๋อ เออ เกยมาเนาะ เกยไปละ เกยไปละ ถ้าจะหื้อไปแหมก่อนนิมนต์เน่อ อันนี้ตุ๋นนี่ตี้อู้อยู่นี่สะปุงน้อย และแหมตุ๋นนี่โมงน้อย อ๋อ โมงน้อยนี่บ้านกองงามใจ้บ่ เออ ใจ้ กองงามก็มันเป๋นหลายแม่แลง ปู้กะตังสะปุง แยกสะปุง บ้านดอนหลวงเปีย อ๋อ เออ โมงน้อยนี่จะตังหลายน้ำไปทาง แม่นแล้ว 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 โยมเนาะ อ๋อ เออ เจ้า อนุโมทนาเน่อ ตี้โทรมาเน่อ เจ้า เจริญพร สาธุ นมัสการเจ้า เจริญพร เจ้า นมัสการ สาธุ เจียงฮายนะเจ้า อ๋อ โยมแม่เจียงฮาย บ้านอะหยังกา อ๋อ อยู่บ้านดู่ บ้านดู่ ตำบลบ้านดู่ อ๋อ อันนี้ฟังจาก 104 เนาะโยมเนาะ ค่ะ เป๋นจาใดพ่องสัญญาณไปเจียงฮาย อ๋อ แม่ฟังยูทูบจ้า อ๋อ ฟังยูทูบกา เออ สัญญาณยูทูบชัดก่อ ตะกุกตะกักบ่มีเนาะ ชัดเจน โอ้ ดีละ แสดงว่าอีแม่นี่ โยมแม่นี่เป๋นคนรุ่นใหม่เหมือนกั๋นนะ ตันสมัย แสดงเปิ้นหันหน้าเฮาแล้ว เออ อะหยังก่อ โอ้ 75 นี่เสียงยังเหมือน 40 50 เนี่ย แต่เนี่ยกะ เออ โมทนาโยมแม่ ตะคืนนี่ม่วนเนาะ ยี่เป็งนะ ตางเจียงฮายนี่เปิ้นหนัวก่อ แม่ชอบฟังรายการตุ๊ลุงนั่น เออ เสียงดีอู้กับยอง เป็นภาษายอง แม่ชอบฟังนะ อ๋อ ตามภาษาที่จะเป็นยองนะ แม่นละ อ๋อ ยังชอบฟัง โยมแม่ชอบฟังรายการตุ๊ลุงนั่น บ่ชอบฟังรายการตุ๊เจ้าตั๋วนี้กา อาจจะน้อยใจ๋เน่อ ดีละ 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 บ่เป๋นหยัง แซวเล่น แซวเล่นบ่ได้ ถ้าใค่หื้อใค่หัวอี้บ่ได้หรอก เออ โมทนาเน่อ โยมแม่ เจริญปอน นี่จากเชียงรายชายเรียงนี่ ญาติโยมโทรมาเน่อ 9 โมงเกิ่งแล้ว 9 โมงเกิ่งแล้วเน่อ ใผตี้จะอู้จะจ๋า จะตั๊กตายหยัง ตังใดอยู่ตังใด สัญญาณเป๋นจาใด ตะคืนลอยกระทงกา จิ้มทบกา ฟังธรรมกา เจดีย์ทรายกา มนต์บ่มนต์กา โอ้ โทรมาอู้มาจ๋ากั๋นเน่อ 082 0826112245 0826112245 เจริญปอนโยมโทรมาเน่อ ญาติโยมตังหลายเน่อ มาแล้ว มาแล้ว เจริญพร สาธุ สาธุโยม วันนี้ฟังจากไหนโยมแม่ คืนแม่สีเจ้า โยมแม่อยู่ไหน อยู่สุกรี อำเภอเวียงฝางเนี่ยเจ้า อ๋อ ว่าสัญญาณตะปู๊นนี่บ่มีปัญหาเนาะ เจ้า ชัดเจนดีเลยเจ้า ดีแล้ว ดีแล้ว ตะปู๊นนี่มันปานนี่เปิ้นหนัวก็ลอยกระทงตะคืนนี่ เจ้า ตะคืนลอยกระทงเต็มบ้านเลยเนาะ อันกา อ๋อ ดีละ ดีละ ปี๋ไหนมีเตื้องโยมแม่เต็มตี้เต๊อะ เจ้า บุญฮักษาเน่อ เจ้า แม่คะ เดี๋ยวโทรหาน้ำเสียง อยู่บ้านนั้น อ๋อ บ่าเดี่ยวนี้ตานละ ตานละ ดีใจ๋ตวยเน่อ ตี้จะแถมก๋วยเตี๋ยวหื้อถุงเนาะ ดีละ ดีละ ดีใจ๋เน่อ โยมแม่โทรมาเน่อ อ๋อ นะโมสวา เจ้า ดีละ ดีละ อ้าว โมทนาโยมเน่อ เจ้า เจริญ แม่นละ แม่นละ ดีละ ฟังกั๋นไปเมินๆ เน่อโยมแม่เน่อ เจ้า แม่ของเทศบาลอยู่บ้านนี่ อ๋อ สาธุ อยู่ดีมีสุข บุญฮักษาโยมแม่ เจ้า สาธุเน่อ สาธุ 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 อ้าว เจริญปอน เปิ้นดีเนาะ เปิ้นหื้อปอนตุ๊เจ้า เออ ดีแล้ว ดีแล้ว ปันปอนกั๋นไป เปิ้นเป๋น ปันปอนกั๋นไป อายุเลข 7 แล้วเนาะ ถือว่าเป๋นปราชญ์ เป๋นคนเฒ่าคนแก่ เฮารุ่นลูกรุ่นหลานเฮาก็ฮับปอนนั้น แล้วก็ปอนนั้นสะท้อนไปหาโยมแม่โยมปอตังหลายตวย ใช่ ป๊นจากโควิด ป๊นจากสตางค์วิด ป๊นจากมาม่าวิด ทุกสิ่งทุกอย่างมันวิดก็ปล่อยมันไป ตั้งนี้ต่อไป หื้อติ๋มถุง ติ๋มถัง ติ๋มบ้าน ติ๋มกระเป๋า รวยรวยเฮงเฮง สุขภาพร่างกายสมบูรณ์แข็งแรงต่อไปเน่อ ญาติโยมเน่อ ครับ 0826112245 0826112245 ก็โทรมาเน่อ ศรัทธาญาติโยมตังหลาย หรือว่าศรัทธาญาติโยมตี้ฟังแล้ว หรือว่าฟังตางยูทูบ ช่องตางยูทูบ หรือว่าไลฟ์สด หรือเฟซบุ๊กต่างๆ หรือว่าตางวิทยุก็ต๋าม ศรัทธาญาติโยมสามารถตี้จะกดไลก์กดแชร์ตางเฟซบุ๊ก แล้วก็ตางยูทูบ กดไลก์กดแชร์หื้อศรัทธาญาติโยม หื้อเปิ้นฝูง หื้อคนตี้เปิ้นบ่ฮู้ เปิ้นก็จะได้ฮู้ จะได้เผยแผ่ธรรมะ จะได้เป๋นก๋านว่าแชร์ธรรมะหื้อคนอื่นเขาได้ฮู้ตวย เป๋นบุญเป๋นกุศล ศรัทธาญาติโยม เจริญพร รับสายต่อ สาธุ อ๋อ สาธุ โยมป้อ โยมป้อ อันนี้จากไหนเอ่ย สันก๋ำแปง น้ำพุฮ้อนลูกอะ อ๋อ อันนี้จากคลื่น 104 เนาะ อ๋อ ดีละ ดีละ โยมป้อ ตางปู๊นนี่ ตางสันก๋ำแปง ยี่เป็งเปิ้นครึกครื้นก่อตะคืนม่วนเนาะ ไปต๋ามประเพณีเนาะ แม่น แม่น เพราะว่าเปิ้นกั๋วโควิดเนาะ แต่ก็ดีละ ฮักษาฮีตฮอยไว้ ยินดีโยมป้อ จะได้ข้อคิดสะกิดใจนะครับ ว่ากรณีเฮาใช้ชีวิตอยู่ทุกวันแล้วมันจะได้ เฮาจะได้ว่าเฮาจะได้มีสติอยู่ตลอดเวลาครับ อ๋อ แต่ละวันมันเถิดไปเยอะเนาะ แต่อย่างนี้เนี่ย อาจจะหลุดครับ สติมันจะได้ขึ้นมาเร็วๆ ครับ อ๋อ ทำจะใดหื้อสติปิ๊กมาอยู่กับตั๋วโวยๆ อ๋อ ทำอะหยังหื้อมีสติโวยๆ อี้มันก็ได้ ก็เดี๋ยวจะอัน หลังจากวางสายแล้วก็โยมป้อก็ฟังเน่อ ครับ เจริญปอนอนุโมทนาเนาะ สาธุ อันนี้เปิ้นฝากคำถามมาว่า จีวิตของเฮาตึงมื้อตึงวันเนี่ย ผ่านไป ผ่านไป ทำไป ทำไป กู้สิ่งกู้อย่าง เอ๊ะ เฮาจะเยียะจะใด หื้อโตของเฮามันมีความฮู้สึก ครับ หรือมีสติทุกสิ่งทุกอย่างโดยเร็ว ครับ ทำจาใดหื้อมันมีสติ อันนี้ก็จะได้หื้อต้านประพันธ์หรือว่าตุ๊ปี้แดงได้แนะนำ แล้วก็จ้วยกั๋นอู้ จ้วยกั๋นเป๋นสะพานบุญต่อไป ครับ คือต๋ามปกติแล้วเนี่ย ต๋ามปกติเนี่ย คนเฮา จิตใจ๋คนเฮา สมองคนเฮา วันๆ ก่อนตื่นขึ้นมาปุ๊บ เปิ้นฮ้องว่าจิตใจ๋คนเฮามันซนเหมือนลิง บ่อยู่กับตั๋ว มันบ่อยู่กับตั๋ว ครับ ก็คือตื่นมาปุ๊บ เดี๋ยวอันนั้น เดี๋ยวอันนี้ เดี๋ยวคือกึ๊ดหันไปหันกึ๊ดนี่ มันตึงสุนสันอุนอัน อยู่ในสมอง ครับ คนเฮาเป๋นเหมือนกั๋นกู้คน เหมือนกั๋นหมด เหมือนกั๋นหมด ตื่นมาเดี๋ยวอันนั้น เออ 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 เดี๋ยวอันนี้ เออ ได้หน้าลืมหลังไป มันสารพัดอย่าง เปิ้นฮ้องว่าจิตใจ๋คนเฮามันซนเหมือนลิง ครับ เฮาจะทำอย่างใดหื้อจิตใจ๋มันหยุดนิ่ง หื้อมันนิ่งอะ หื้อมันมีสติอะ พยายามประคองสติของเฮาไว้ตลอดเวลา ทำจาใดเอ่ย โดยก๋านฝึกก็คือ อย่างตี้บอก สังเกตดูตุ๊เจ้าพระเณรตึงวันเนี่ย เปิ้นจะนิ่ง เปิ้นจะเป๋นคนตี้เย็น เป๋นคนตี้ว่าสุขุม นุ่มลึก หรือว่าเยือกเย็นเนี่ย เพราะว่าเปิ้นฝึกในก๋านตี้ว่าหื้ออยู่กับตั๋วเก่า อยู่อย่างใด อยู่กับตั๋วเก่า อยู่กับตั๋วเก่า ก็คือใจ๊เวลาอยู่กับตั๋วเก่าอะ คือวางๆ นี่ปุ๊บเนี่ย หื้อเฮาเนี่ยพักสมองหื้อพัง หื้อพอง พักสมองด้วยก๋านนั่งหลับต๋า หลับต๋าแล้วก็นั่งหื้อเวลาตั๋วเก่าอะ หื้อเวลาตั๋วเก่า หรือว่าเฮากำลังเครียดๆ อย่างปุ๊บ หื้อเฮาหนีไปอยู่ในตางตี้ว่าสงบๆ หรือในเขตวัด ครับ หรือในตี้ป่า หรือธรรมชาติ หรือเฮาฮักอะหยังอะ เฮาชอบตี้จะไปเอาสิ่งตี้เฮาชอบเนี่ย หื้อเฮาไปนั่ง อย่างเฮาชอบธรรมชาติเนาะ เฮาก็ไปหลบเข้าไป อย่างเฮาเครียดอะหยังมากๆ หรือเครียดอะหยังเนี่ย หื้อเฮาก็หลบเข้าไปในป่า หลบเข้าไปในป่า หรือธรรมชาติก็ได้ ไปนั่งฟังเสียงน้ำตก ไปนั่งน่ะ นั่งหลับต๋า แล้วก็เนี่ยเป๋นก๋านหื้อเวลาตั๋วเก่า เอ๊ะ ถ้ามันไก๋ไป ถ้าเปิ้นเป๋นคนเฒ่า ไปบ่ได้ ไปบ่ได้ อยู่ตี้ไหน อยู่ตี้บ้าน ในห้องก็ได้ ในห้องก็ได้ เออ หื้อเฮา คือปล่อยวางกู้สิ่งกู้อย่าง เหมือนตุ๊เจ้าเนี่ย เปิ้นจะปล่อยวางกู้สิ่งกู้อย่าง แล้วนั่งหลับต๋า บ่จ๋ำเป๋นตี้ว่า คือจะว่าสมาธิมันก็ใจ้ แต่บ่จ๋ำเป๋นตี้จะต้องไปนั่งขัดสมาธิ แล้วก็เอามือไปทับว่า เอาต๋ามตี้เฮาถนัด เฮาบ่ต้องไปฝืนโต๊ะเก่า นั่งเก้าอี้ก็ได้ เก้าอี้ตี้เฮาทำงานนี่ นั่งหลับต๋า เป๋นก๋านว่าพักสมอง พักสมองแล้วเฮาหายใจ๋เข้าออก เข้าออกลึกๆ ลึกๆ เสร็จหายใจ๋ลึกๆ ทีเนี้ยสติเฮาจะเริ่มมาแล้ว ครับ จะเริ่มมาเพราะว่าหยัง เพราะว่าเฮาได้ฝึกสมอง ได้ฝึกหื้อสติกลับมาอยู่กับเนื้อกับตั๋วของเฮา ก่อนเฮาปล่อยตั๋วปล่อยนี่ไปเรื่อยๆ มันก็จะฟุ้งซ่านไปเรื่อยๆ มันก็จะบ่นิ่ง ครับ ตุ๊เจ้าพระเณรเปิ้นถึงบอกว่าเวลาเปิ้นสวดมนต์เปิ้นหยัง เปิ้นจะนั่งสมาธิ นั่งสมาธินี่คือก๋านนั่งสมาธิคือพักผ่อนสมองตั๋วเก่า ครับ พักผ่อนสมองตั๋วเก่า ปล่อยวางกู้สิ่งกู้อย่าง เสร็จนั่งหลับต๋า หายใจ๋เข้าออกลึกๆ เสร็จแล้วเนี่ย ฝึกไปบ่อยๆ ใหม่ๆ เฮาก็เอาแค่ 3 นาที 5 นาที เพิ่มขึ้นไปเรื่อยๆ ครับ เพิ่มขึ้นไปเรื่อยๆ ทีนี้จิตใจ๋เฮามันจะนิ่ง นิ่ง จากนิ่งมาเรียบร้อยปุ๊บ ทีนี้เฮาจะทำอะหยังเนี่ย สติมันจะมาเองเลย ครับ มันจะมีสติขึ้นมา พอเฮาจะกึ๊ดฉุกคิดขึ้นมาปุ๊บ เฮ้ย บ่ได้ อันนี้บ่ได้ อันนี้มัน คือเฮาจะฝึกไปแต่น้อย แต่น้อย แต่น้อย ขยายไปเรื่อยๆ แล้วทีนี้เฮาจะ สติจะกลับมาอยู่กับตั๋วเฮาเอง ครับ ก่อนเฮาฟุ้งซ่าน ก่อนเฮาปล่อยเนื้อปล่อยตั๋วติ๊กๆ เฮาบ่พัก บ่หื้อเวลากับสมองอะ บ่หื้อเวลากับสมองปุ๊บ มันก็อยู่สูญสารอุนอานอยู่อั้นน่ะ ครับ มันบ่ฮู้จักจบจักสิ้น สตินี่มันจะบ่มี มันจะเกิดอารมณ์ขึ้นมาเลย ก่อน ครับ ก่อนเฮามีหยังปุ๊บ มากระทบหน่อยปุ๊บ เอาละ อารมณ์ขึ้นละ เป๋นก๋านเป๋นคนอารมณ์ฮ้อน ยกตั๋วอย่างง่ายๆ อย่างตุ๊ปี้เนาะ อย่างตุ๊ปี้ แต่ก่อนเป๋นคนใจ๋ฮ้อน ก่อนบวชนี่ เป๋นคนใจ๋ฮ้อนขนาดนะ ไปอู้ไปว่าหยังบ่ได้ แขวะหูหน่อยนะ เอาละ เป๋นเรื่องเป๋นราวละ ตั้งแต่หั้นมาปุ๊บ ตั้งแต่มาโบสถ์ มาฝึก มาฝึกอย่างตี้ว่าเนี่ย คือเฮาฝึกทีละเล็กละน้อย ใหม่ๆ อาจจะฝืนหน่อย แต่พอเมินๆ ไปมันจะชินละ ครับ ฝึกง่ายๆ ก็คือก่อนนอนน่ะ ก่อนนอนหลับ เคล็ดลับเลยนะ ก่อนนอนนี่ เฮาไหว้พระเรียบร้อยเสร็จปุ๊บ เฮานั่งหลับต๋า เสร็จแล้วเฮาก็หลับ ทีนี้ ครับ อันดับแรกตี้จะต๋ามมาก็คือ เฮาจะหลับสบาย จะฝันดี จะหลับดีฝันดีเนาะ ศรัทธาญาติโยม เฮาไหว้พระเสร็จแล้วเฮานั่งสมาธิแล้วหลับนะ ครับ นอนหลับสบาย ตื่นมาก็สดจื้น สดจื้นเสร็จ ฝึกอย่างอี้แหละ เต้าอี้แหละ ฝึกไปตึงวัน ตึงวัน ตึงวัน มันจะเกิดความเคยชิน จากความเคยชินเรียบร้อยปุ๊บ ทีนี้เฮาทำหยังอะ สติมันจะอยู่กับเนื้อกับตั๋วเฮาตลอดเวลา ครับ อย่างตี้ว่า อย่างตุ๊ปีเนี่ย แต่ก่อนเป๋นคนใจ๋ฮ้อน ตั้งแต่มาบวชมาฝึกเนี่ย ฝึกทีละขั้นตอนไปเรื่อยๆ เรื่อยๆ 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 เสร็จปุ๊บ ทีนี้บ่าเดี่ยวนี้ก๋ายเป๋นคนว่า ใผอู้ใผว่าหยังเฮาก็จะเฉย เออ จ่างเต๊อะ เออ จ่างเต๊อะ จ่างเต๊อะ คือมันจะอัตโนมัติไปเอง มันจะฮู้ของมันคนเดียว มันก็ฮู้ของมันเอง คือ เออ เฮาก็มาฮู้ตั๋วว่า เออ บ่าเดี่ยวเฮาเป๋นคนใจ๋เย็นขนาด ครับ เป๋นคนสุขุม เป๋นคนเยือกเย็น สังเกตดูตุ๊เจ้าแต่ละต๋นเนี่ย แต่ละรูปแต่ละต๋นหั้นนะ ครับ เออ พระผู้ใหญ่พระหยัง เปิ้นจะเดิน ก๋านเดินเนี่ย เปิ้นจะมีสติของเปิ้นดู อันเปิ้นจะ ถึงจะมีก๋านนั่งสมาธิ มีก๋านเดินจงกรม นี่คือฝึกสมาธิ ครับ ฝึกสติตั๋วเก่า หรือโยมป้อโยมแม่ศรัทธาอาจจะทำผสมผสานกั๋นไป หรือแหมวิธีนึ่ง ครับ เฮาสามารถทำได้ แล้วแต่วิธีจะสะดวกเนาะญาติโยมเนาะ อันนี้ ครับ แล้วแต่วิธีก๋านของใครของมันตี้ ครับ เฮาสามารถทำได้ บ่ใจ้ว่า โอ้ ตุ๊เจ้าเปิ้นบอกหื้อเยียะอั้น จะต้องบีบบังคับตั๋วเก่า ส่ำเครียด ส่ำมีสติ ฟุ้งซ่านเหลือเก่า ญาติโยม ครับ หรือแหมประก๋านนึ่งญาติโยม วิธีนี้ก็ใจ๊ได้ผลเจ้นเดียวกั๋น มันมีหลากหลายวิธี อีกวิธีนึ่งนะ นึ่งก็คือก๋านนั่งไหว้พระสวดมนต์ ครับ ญาติโยม ก๋านสวดมนต์ ก๋านไหว้พระทำวัตรเช้าเย็นเนี่ย มันมีอานิสงส์มากมายมหาศาล ได้ตึงบุญตึงกุศล ครับ ปายบ่ปอได้ตึงสติปัญญา ได้ทั้งความคิด ความนุ่ม ความเยือก ความเย็น ครับ ความสงบในจิตใจ๋ สติสำคัญตี้เฮาจะได้ เป๋นจาใด ถามว่าทำไมถึงทำวัตรสวดมนต์ นั่งสมาธิหมู่เนี้ย ถึงได้สติขึ้นมา ญาติโยมสังเกตผ่อว่าขณะเวลาตี้เฮาสวดมนต์ไหว้พระก็ต๋าม ครับ วาจาหรือว่าปากของเฮาเนี่ย สำเนียงเสียงปาก เฮาจะจดจ้องเอาไปสวดในบทสวดแต่ละบท ใจ้ครับ ใช้สายตาจ้องมองในหนังสือสวดมนต์ สมองเฮาบ่ได้คิดฟุ้งซ่านไปเรื่องอื่น จดจ่อโฟกัสเฉพาะบทสวดมนต์ตี้เฮากำลังทำอยู่ บทนี้ บทนี้ ต่อไป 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 นี่ทำหื้อสติเฮาบ่ฟุ้งซ่าน และเพิ่มสติเฮาอยู่กับตั๋วตวย เฮาสามารถมีสติทันที จิตจะนิ่งสงบทันที ใจ้ครับ หลังจากทำวัตรสวดมนต์เรียบร้อยปุ๊บ ญาติโยม มานั่งสมาธิเมตตาภาวนา ครับ อธิษฐานจิตญาติโยม นั่งสมาธิ บ่ต้องมาบังคับตั๋วเก่าหื้อมึนเป๋นชั่วโมง 2 ชั่วโมง แรกๆ ก็ 1 นาที แหมวันก็ 2 นาที 3 นาที อย่างต่อไปเยียะ ญาติโยม ครับ เอาจิตเฮานิ่ง ยิ่งจิตนิ่งเท่าไหร่ สติจะมาเท่านั้น เพิ่มพละกำลังไป นี่คืออย่างต่อมา ต่อไปเพิ่มวิธีขึ้น หรือว่าใช้อีกวิธีนึ่ง ก็ขณะตี้เฮาทำงาน ทำงานอะหยังอยู่ เขียนงาน หรืออยู่ในบ้านปัดกวาดเช็ดถู ทำงานบ้านหยังต่างๆ ก๊าขายก็ดี อยู่ในไหนก็ต๋าม ขณะตี้เฮาทำ ลงมือทำ เฮาเอาจิตเอาใจ๋เฮาไปสนใจ๋ในเฉพาะสิ่งตี้เฮาทำ ครับ เช่น โอ้ บ่าเดี่ยวนี้เฮากำลังกวาดบ้านอยู่เน่อ สติเฮาคิดอยู่กับตั๋วเก่าว่า อ๋อ เฮาจะกวาดไปตางซ้าย ตางขวา ตางหน้า ตางหลัง เฮาจะเอาตี้ตักหงตักขยะมาตัก จะเช็ดจะถู ทำงานอย่างมีสติ ก่อยๆ ทำ ก่อยๆ ทำไป มันก็จะสำเร็จ ไปบ่ปอได้สติอยู่กับตั๋วเก่าปิ๊กขึ้นมา นี่คือหลากหลายวิธีตี้แนะนำหื้อญาติโยมศรัทธาหลายท่านหลายคนตี้ฟังกั๋นอยู่ ณ ต๋อนนี้ ครับ บ่ใจ้ว่ากะโยมพ่อท่านตะกี้ตี้โทรมาอย่างเดียว ท่านผู้ฟังตังหลาย ญาติโยมตังหลายเอง เมื่อฟังแล้วก็จะได้นำไปใจ๊ นำไปเป๋นวิทยาทานในก๋านปรับปรุงเพิ่มสติ เพิ่มปัญญาขึ้นมาตวย นี่ สามารถนำไปใจ๊กับชีวิตประจำวันได้ ถูกต้อง คือหลายๆ วิธีเนี่ย คือ ครับ คนเฮาสติอะมันมีอยู่แล้ว เออ แต่ว่าเฮาปล่อยหื้อความฟุ้งซ่านหลายเรื่องหลายราวมันสุมสานวุ่นวาย แล้วสติมันเลยบ่เกิด ครับ บ่เกิดอะ เพราะฉะนั้นแล้วเนี่ย หื้อเฮาเรียกสติกลับมาโดยวิธีต่างๆ หื้อสติมันอยู่กับเนื้อกับตั๋วของเฮา หลายๆ วิธีตี้บอกมาเนี่ย ครับ บางคนก็ถูกวิธี บางคนก็อีกถูกวิธี แล้วแต่ถนัดกั๋น อย่าไปบังคับจิตใจ๋ตั๋วเก่า อย่าไปฝืนในเรื่องตี้ว่า ไอ้ทำแล้วมันฝืนอะ มันทำบ่ได้อะ ครับ เออ ทำบ่ได้ เพราะฉะนั้นเฮาบ่ต้องฝืน เอาง่ายๆ อย่างใผตี้ชอบธรรมชาติ อ่ะ ไปนั่งคนเดียว นั่งผ่อน้ำ ฟังเสียงน้ำตก ฟังเสียงนกฮ้องนี่ อันนี้ก็เป๋นก๋านฝึกสติ ว่า และตี้แน่ๆ ตี้สำคัญคือว่า ต๋อนเนี่ยเฮาก่ำลังทำอะหยังอยู่ ต๋อนนี้เฮาก่ำลังทำงานหรือเยียะก๋าน หรือได้ก่ำลังอู้กับใผอยู่อะหยังก็ต๋ามเนี่ย คือนี่แหละคือสติ เฮาพยายามฝึกว่า เออ บ่าเดี่ยวนี้เฮาก่ำลังจะไปสมัครงาน อ่ะ เฮาจะต้องนี่ คือนี่แหละคือตั้งสติแล้ว ต๋อนนี้เฮาก่ำลังจะไปขายของเน่อ เฮาจะต้องมีสติแล้วว่า เออ ครับ ก่ำลังจะขายของ เฮาจะต้องทำหน้าอย่างใดทำใด นี่คือเป๋นก๋านฝึกเอาสติเข้ามาอยู่กับเนื้อกับตั๋วของเฮา ครับ บ่ใจ้ผิดกับผัวกับเมียเสร็จปุ๊บอะ ไปเถิงก็จะไปขายของ ไปเถิงเอาของวางปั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 ง อันนี้ใจ๊อารมณ์ ลูกค้าก็บ่มาแหละ บ่มีใผมาซื้อของแล้วหันแม่ก๊าอย่างอั้น ขว้างโจงขว้างอัน เพราะฉะนั้นแล้วเนี่ย ก็เฮาฝึกสติแต่แรก อย่างตี้ว่าเนี่ย ง่ายๆ เลย ครับ ก่อนนอนกราบพระกราบหมอนน่ะ กราบหมอนนั่น ท่องอิติปิ ตั้งนะโมเสร็จแล้วก็อิติปิโส ครับ อิติปิโสสักจบนึ่งเสร็จแล้วก็นั่งสมาธิแล้วก็หลับ เนี่ยฝึกจากหั้นมาเรื่อยๆ ครับ เนี่ยง่ายๆ คือเฮาบ่ต้องไปฝืน บ่ต้องไปอะหยังเลย ทีนี้เฮาก็จะหลับสบาย หลับสบาย ตื่นมาก็จะสดจื้น จะแบบกระชุ่มกระชวย เหมือนเฮามีพลังอะหยังอะ ครับ เออ ก่อนเฮา ก่อนนอนแล้วไปเครียดไปอะไรเนี่ย มันนอนบ่หลับอะ มันจะกึ๊ดไปกึ๊ดมา พลิกไปพลิกมา พลิกไปพลิกมา เออ เจ๊าแล้ว อย่า ตันได้หลับสักกำ บ่ตันได้หลับสักกำ เออ นี่แหละ ลองผ่อเต๊อะ ศรัทธาญาติโยมตังหลาย ง่ายๆ วิธีง่ายๆ ครับ ก่อนไปสวดมนต์ได้ อย่างตี้ตุ๊ปี้เคบอกก็สวดมนต์ได้ ทำวัตรเหมือนตุ๊เจ้าพระเณรเปิ้นนะ ครับ ทำวัตรเจ๊า ทำวัตรแลง ทำวัตรเจ๊า ทำวัตรแลง หื้อเป๋น ติดเป๋นนิสัย ครับ ก่อนติดเป๋นนิสัยแล้วปุ๊บ ทีนี้มันจะเป๋นความสบายๆ อะ แบบง่ายๆ อะ บ่ได้กึ๊ดยาก บ่ได้หยัง โอ้ย วันนี้จะทำวัตรอะ หลายครอบครัวตี้เปิ้นทำเหมือนกั๋นนะ หลายครอบครัวตี้เปิ้นทำ เขาก็อันนี้อนุโมทนาบุญตวย เนี่ยเป๋นก๋านดี เป๋นก๋านฝึกหื้อสติมาอยู่กับเนื้อกับตั๋วของเฮา อย่างตี้ว่านั่นแหละ คือตึงวันนี่สมองจิตใจ๋ของเฮาเนี่ยมันฟุ้งซ่าน มันเจอหลายเรื่องหลายราว หลายอันหลายอย่าง ยิ่งแก่โตขึ้นไป ยิ่งฟุ้งซ่านขึ้นไปนัก ครับ เพราะว่ามันซนเหมือนลิง เพราะจิตใจ๋คนเฮามันซนเหมือนลิง กึ๊ดอย่างนึ่ง เดี๋ยวกึ๊ดอย่างนึ่ง เดี๋ยวไปแหมอย่าง เดี๋ยวซดหั้นซดนี่ มันเป๋นอย่างเอี้ย ศรัทธาญาติโยม เพราะฉะนั้นลองดูเน่อ ลองดู ลองหื้อก่อนนอนเนี่ย ใผตี้บ่เกยทำ ก็หื้อลองฝึกทำดู ก่อนใผทำแล้ว ก็อนุโมทนาบุญตวย เนี่ย ศรัทธาญาติโยมตังหลาย ลองฝึกทำง่ายๆ ก๋านตี้จะเอาสติเข้ามาอยู่กับเนื้อกับตั๋วของเฮา 082 082 082 611 2245 082 611 2245 10 นาทีสุดท้ายนี้ญาติโยมโทรมาเน่อ โทรมาอู้มาจ๋า โทรมาปั๋นก๋ำลังใจ๋ โทรมาแนะนำ มีอะหยังตี้ตุ๊ลูกตุ๊หลานตึงสองตุ๋นผิดพลาดไป หรือว่าจะเพิ่มเติม ก็โทรมาอู้มาจ๋ากั๋นได้ ถือว่าเฮามาแลกเปลี่ยนเรียนรู้ บ่ใจ้ว่าตุ๊เจ้าสองตุ๋นนี่ฮู้หลักแล้วนะ ยังไม่ฉลาด สุมาใจ๊กำว่ายังโง่อยู่ เพราะการเรียนรู้ไม่มีวันสิ้นสุด อาตมาภาพก็เป๋นครูของญาติโยม ญาติโยมก็เป๋นครูในการเรียนรู้ของอาตมาภาพตึงสองตุ๋น อันใดมันผิดพลาดไป อันใดมันจะต้องเพิ่มเติมเสริมไป ก็จะต้องแลกเปลี่ยนเฮียนฮู้กั๋น ครับ นี่ญาติโยม ติเพื่อก่อสติดำริมั่น ปี้น้องศรัทธาสาธุชน โยมพ่อโยมแม่ญาติโยม ตึงมื้อตึงวันนี้แม้ว่า สถานก๋ารณ์โรคร้ายแรงหรือโควิด-19 โคโรนา 2019 เศรษฐกิจ ก๋านบ้านก๋านเมือง เงินทองน้ำมันตะขึ้นกา อะหยังต่างๆ ปัญหาทุกสิ่งทุกอย่างรุมเร้า เฮาต้านตังหลายก็ใจ๊สติ ใจ๊สติหื้อเถิงตี้สุดเน่อ เจริญพร สาธุ โยมแม่ อันนี้ฟังจากที่ไหนเอ่ย โยมอยู่ที่ไหน อ๋อ แม่ออนสันก๋ำแปงเนาะ แม่ออน อ๋อ วันนี้แม่ออนสองคนละ โยมแม่ฟังแล้วเป๋นใดพ่อง วันนี้ม่วนก่อ เนาะ มีสาระดีเนาะ โยมแม่เนาะ แต่คืนนี้ ฮะ มีวันเสาร์โยมแม่ มีรายก๋านอันนี้จัดเฉพาะทุกๆ วันเสาร์ แต่รายก๋านในคลื่นวิทยุนี่มีตลอดเลย ฟังได้กู้ต๋นเน่อโยมแม่เน่อ นะกะโยมแม่ อยู่ดีมีสุขเน่อ อายุมั่นขวัญยืน เจริญพร 082-611-2245 082-611-2245 082-611-2245 เจริญปอนเน่อ และอนุโมทนาญาติโยมศรัทธาสาธุชนตี้โทรมาและก่ำลังจะกดโทรมาเดี๋ยวนี้เน่อ บางคนว่า โอ๊ย อีแม่บ่ตันว่ะ บ่าเดี่ยวนี้ก็ดักปิ้งแล้วนะ โทรมาเน่อ โทรมาได้เน่อ หลายท่านหลายคนนี่บ่ตันได้ฟัง บ่ตันได้มึงสักกำ โนเก็บขี้ห่า แล้วคืนแล้วนี่ปุดโธ่ สุนทรนุนันท์เก็บ โทบอะ เบิดก็เก็บขี้ทราย เจดีย์ทราย เก็บหินดินทราย เก็บดอกเก็บดง ก็ฟังตุ๊เจ้าไปตวย ฟังตุ๊เจ้าไปตวย อยู่ในวัดในวา ในบ้านในจองก็เผี้ยวพัดปัดกวาด จ้วยกั๋นไป ญาติโยมศรัทธาตังหลาย นะ คืนนี้กิจกรรมนี่ โมนงันสันเล่ากั๋น เป๋นก๋านโลมน้ำจิตน้ำใจ๋ญาติโยมศรัทธา แล้วมาเฮาก็ ก่อนจะจัด เฮาก็จ้วยกั๋นประดับประดาตกแต่ง จ้วยกั๋นเก็บงานเนาะ ขณะตี้ทำ เฮาก็จ้วยกั๋นเอื้อเฟื้อดูแลกั๋นไป ปี้เปิงน้อง น้องเปิงปี้ จ้วยกั๋นไป ปี้เปิงสอง น้องเปิงนึ่ง หยังก็ว่ากั๋นไป แล้วทำก๋านทำงานกิจกรรมเรียบร้อยเสร็จปุ๊บ เฮาก็จ้วยกั๋นเฟียด จ้วยกั๋นเก็บ จ้วยกั๋นเผี้ยว ญาติโยม มันก็จะเกิดความสามัคคี ความฮัก ปันน้ำใจ๋ซึ่งกั๋นและกั๋น ในวันนี้ก็ถือว่าเป๋นล้างผาม เปิ้นฮ้องว่าล้างผามเนาะวันนี้นะ แต่ว่าวันงานวันนี้ล้างผาม ญาติโยม บางคนก็เลี้ยงก๋วยเตี๋ยว บางคนเลี้ยงขนมเส้น ปันน้ำใจ๋เปิ้นมา นี่ญาติโยม บางคนยังติดลม ยังมีต่ออยู่นะ มี ต่อ วันนี้เป๋นวันสุดท้ายแล้ว วันนี้วันสุดท้าย นี่เป๋นวันสุดท้าย ญาติโยม ของละปูนเฮานี่ มันเปิ้นฮ้องว่าเป๋นประเพณีลอยขโมดเหรอ ตุ๊แดง อย่างสมัยแต่ก่อนนี่ สมัยเจ้าแม่จามเตวี เจ้าแม่จามเตวีเปิ้นเป๋นคนเอาฮีตฮอยของก๋านลอยขโมด ตะมอนว่ะ แต่ก่อนละปูนนี่มีกระทงนะตุ๊แดง อ๋อ คนเฒ่าคนแก่ศรัทธา ละปูนเฮานี่แต่ก่อนมีกระทง มันเปิ้นฮ้องว่าขโมด อ๋อ พอดีเกิดบ่ตัน เออ อันนี้เฮาก็เกิดบ่ตัน แต่เฮาอ่านเนาะ เฮาผ่อนะกะ ลอยขโมด ขโมดนี่เปิ้นจะแป๋งเป๋นสี่สิ้น แล้วก็ตังปื้นนี่เหมือนสะโตงอะ เหมือนสะโตงหลวงสี่เหลี่ยม อันใหญ่อันหลวง โต๊ะคอมนี่ยังหน่อยไปอยู่ ขโมด ขโมด เหมือนในวัดนึ่งกะตี้เปิ้น วัดกุลมัก มีวัดเดียว อ๋อ ในลำพูน ตี้เปิ้นแป๋ง วัดกุลมัก เออ อันนี้สนับสนุนโดย อบจ. อ๋อ ยังฮักษาฮีตฮอยไว้อยู่ ถามว่าทำไมวัดกุลมักถึงจะต้องฮักษาไว้ตี้หั้น เพราะเป๋นวัดเจ้าแม่จามสร้าง อ๋อ เออ สาธุ เปิ้นก็เลยมาทำฮักษาตี้หั้น มีพิธีเปิดเรียบร้อย พุทโธ ยิ่งใหญ่อลังการ ขโมดนี่มันแป๋งยาก เปิ้นก็เลยหายไป หายไป เหลือก้ากระทง แต่ละปูนบางตี้ หรือว่าตี้กุลมักเปิ้นก็สืบฮีตซ่อนฮอยไว้ เปื้อฮักษาหื้อลูกเต้าเหล่าหลานมาผ่อว่า เอ๊ะ ขโมด ขโมด สมัยแต่ก่อนมันมีกระทงอะ หรือว่ามันมีนั่นเนาะ แต่ว่าละปูนมันฮีตฮอยก่อนจะปิ๊นกระทงปิ๊นจะได้ เนี่ย ญาติโยมฮักษาอนุรักษ์กั๋นไว้เนาะ ปี้น้องศรัทธา ก่อนเฮาบ่อนุรักษ์ไว้เนี่ย ลูกหลานรุ่นต่อไปก็บ่ฮู้บ่หัน ครับ เหมือนอะหยังกู้สิ่งกู้อย่าง ประเพณีก็ต๋าม อะหยังก็ต๋ามเนี่ย ศรัทธาญาติโยม อย่างตี้บอกนั่นแหละ คือเฮาฮักษาฮีตฮอยเอาไว้ อะหยังตี้มันสามารถอนุรักษ์เอาไว้ได้เนี่ย ครับ คือเฮาอนุรักษ์เอาไว้เลย ครับ รุ่นลูกรุ่นหลานต่อไปมันจะได้สืบทอดได้ ก่อนนั้นมันจะหาย สูญหายไปเลย สูญหายไปเนี่ย โอ้ย หมู่รุ่นป้อรุ่นแม่ปู่ย่าต๋ายาย รุ่นดึกดำบรรพ์หยังก็ต๋ามตี้เปิ้นได้ฮักษาเอามาไว้เนี่ย เปิ้นจะเสียอกเสียใจ๋ เพราะว่ามันจะมาสิ้นสุดกาในยุคของเฮาเนี่ย ครับ มันก็บ่ดี เพราะฉะนั้นเฮาสืบทอด แล้วก็สืบทอด แล้วก็อนุรักษ์เอาไว้ หื้อมันยาวไปติ๊กๆ ครับ เพราะว่าประเพณีเก่าๆ เดิมๆ เนี่ย มันมีอะหยังตี้มันเป๋นข้อคิด แล้วก็หื้อความฮู้เฮาหลายอันหลายอย่างเหมือนกั๋น ถูกต้อง ลอง ครับ เฮาลองพินิจพิจารณาผ่อเน่อ เออ ประเพณีดั้งเดิมมันมาจากไหน เป๋นอะหยัง เป๋นประวัติศาสตร์อย่างใดเนี่ย ละอ่อนจะได้เฮียนฮู้ตวย ครับ เฮียนฮู้ มันเป๋นก๋านสอนหื้อเฮา หื้อละอ่อนรุ่นหลังได้เฮียนฮู้ประวัติศาสตร์ต่างๆ ความเป๋นมาเป๋นไปต่างๆ ครับ ก่อนเฮาปล่อยสูญหายไปปุ๊บ รุ่นต่อไปรุ่นหลังนี่บ่ฮู้อะ บรรพบุรุษเป๋นอันไหนอย่างใด ครับ เพราะฉะนั้นต้องอนุรักษ์กั๋นเอาไว้ เอาละ ท้ายที่สุด 5 นาทีสุดท้าย ขอปิดสายหน้าไมค์เน่อ ญาติโยมมีหยังก็โทรมาหลังไมค์ หลังจบรายการได้เนาะ 5 นาทีสุดท้ายจะได้อนุโมทนา ปันปอน ปันโจก ปันใจ๋ หื้อกับโยมปอโยมแม่ศรัทธาท่านสาธุชนท่านผู้ฟังตังหลาย ครับ ต่อไปเน่อ เอาละ สุดท้ายนี่ก็ตุ๊ปี หลังจากตี้ผ่านจากไอ้ลอยกระทงกั๋นไปแล้ว ก็คงจะบานฉ่ำกั๋น หลายอันหลายอย่าง ได้บุญได้กุศลกั๋นเยอะแยะเนี่ยมากมายเนาะ ก็ขอสุดท้ายนี่ขออวยพรหื้อกับศรัทธาญาติโยมเนี่ย ตั้งแต่นี้ต่อไปก็ขอหื้อหายตุ๊กข์หายโศก หายโรคหายภัย หายเจ็บหายไข้ ตราบชั่วกาลนานเทอญ จโย จยะ วรดิถี จักปันปอนดีหื้อกั๋นโตหน้า ป้อแม่ปิตา อาวอา น้าป้า ฝูงหมู่ศรัทธาญาติมิตร หื้อได้สุขสันต์เหมือนกั๋นทั่วทิศ บ่ว่าเผ่าผู้หญิงจาย ฟังตุ๊เจ้าไปแล้วสุขใจ๋สุขก๋าย อยู่ดีสบาย หายโรคโศกเศร้า น้ำธรรมกำสอน พระพุทธเจ้าจุ่งยึดถือเอาจะไปเลยละ มีคนนับถือฤทธีเตจะ เจริญก้าวหน้ายาวนาน หื้อป๊นจากตุ๊กข์สุขสามประก๋าน อายุยืนนานเหมือนกั๋นทั่วหน้า เหมือนกั๋นทั่วหน้า อยู่ดีมีสุข จุผู้จุคน จุต๋นจุองค์เน่อ